আল্লাহ রব্বুল আলামিন মাঝে মইধ্যে কিছু কিছু ঘটনা ঘটাইয়ে দে কিল্লাই, কারবালার মতো ঘটনা কিল্লাই ঘটাইয়ে দে, অইন্য কিছু ন, ইসলামরে প্র্যাকটিক্যাল শিখাইবাল্লাই। মাতন না, কি শিখাইবাল্লাই? প্র্যাকটিক্যালি শিখাইবাল্লাই। একটু আগে হইলাম দে, নামাজর অর্ডার আছে কোরআনত, কিন্তু নামাজ কেনগরি ফইজ্জুম, ইয়ানর হতা কোরআনত এনগরি থিয়ো, এনগরি রুকু গরো, এইভাবে সইদাত যও, ইন নাই। এডে আছে তো শুধু আতিউল্লাহ, আমি আল্লাহর কথা মেনে চলো। আমি বলেছি নামাজ পড়ো। কিভাবে পড়বা? যেহেতু নামাজে সিজদা আছে, ঝুঁকার মতো কাজ আছে, আল্লাহ নিজের কপাল কি মাটিতে রাখবেন? ন মাতো কা? সইদা মানি কি? ওয়াদউল জাবহাতে আলাল আরদে। এই হোয়ালিয়ান মেডিত রাখন। হনে কিয়ার আনুগত্য, দাসত্ব স্বীকার গরি হোয়ালিয়ান হডে রাখন? ন মাতে না। মেডিত, মেডিত রাখন। এখন তো চেয়ারম্যান বাড়ি গিয়ে বেশি মসজিদে মসজিদে। কিমান বাড়ি গিয়ে হঅ না? আঁরা ইউনিয়নে মিলি চেয়ারম্যান হজন? একজন। মসজিদত গেলে বউত চেয়ারম্যান। এডে গেলে চেয়ার লাগে। মসজিদত গেলে হোঁর বেহা গরি ন ফারে বলে। এডে গেলে ইন্দি দুখ অয়, উন্দি দুখ অয়। আসল সিজদা অইলদে হোয়ালিয়ান কিয়ত লাগন? ন মাতো কা ওয়া? এনগরি ইবা হডে রইয়ে মেডি, হডে রইয়ে আঁর হোয়াল। যাক, আল্লাহ হেফাজত গরক। যাক, আঁই বুঝাইতাম চাইয়ি হন্নান। আল্লাহ হোয়াল মেডিত রাইলে সইদা শিখাইবো না? হোয়াল মেডিত রাখন বন্দার হাম। মাতো না বাজি কেন হঅ না। না অইলে না হঅ, হাঁ অইলে হাঁ হঅ। কিন্তু মাতন ফরিবো। হোয়াল মেডিত রাখন্নান হার হাম? বন্দার হাম। আল্লাহ ইবা বন্দা না? আল্লাহ তো মাবুদ। তইলে আল্লাহ কেনে শিখাইবো? এ হতাল্লাই হোয়াল কেনে মেডিত রাইবা, ঝুঁকিবা কেনে, ইন টিন বেগ্গিন শিখাইবার দায়িত্ব দিয়ে দে রসুলে পাকরে। মনত রাখন, যুগে যুগে সময়ে সময়ে হতিক্কিন মৌসুম আছে, মৌসুম আছে। মৌসুমে মৌসুমে জিনিস্যিন এক্কানা বেশি প্র্যাকটিক্যাল বুঝতে সহজ অয়। চন, ইন্দুফারা গুঁড়া আঁডিলেও আজান উনা যাইবো না? তুই ন হামাতে ইতারা। অনরার রাউজান, ও ডাব্বো টাব্বো হয় দে হিন্দু বেশি। ন মাতে। হ্যাঁ? ডাবু অজুকি। আঁর বাড়ি চন্দনাইশ থানা, দোহাজারী গ্রাম। এন্ডে সুসিয়া। উচ্চা হয়, উচ্চা হয়, আঁর বাড়ি উচ্চা। সুসিয়া, সুসিয়া, বড় মা। এই সমস্ত গ্রাম অজুকি বেশি। এনে গরদ্দে, এনে গরদ্দে। হিন্দু বেশি হঅ না, কি বেশি? ইন্দুফারা দি আইলে আজান উনা যাইবো না? কিয়া? দুর ওয়া, আজান কি মন্দিরত না? আজান হডে দে? তে ইন্দুফারাত কি? এ তো মন্দিরে না? তে এডে হত্তুন আজান উইন্নুম? এ হতাল্লাই ইন্দুফারাত যেন আজান উনা ন যাইবো, ইয়ো সৌদি আরবত ওয়াবিফারা মিলাদ শরীফ ফা ন যাইবো। আমার ঠিক কিনা কও না? এনে মিললে বুলি কই দিলাম দেরি, হনে এন আর প্রসঙ্গ ন অক। হইতাম চাইদ্দে হন্নান, যে সমত হিন্দু অল যারা, যারা মূর্তি পূজা গইত্তো, হারা? আবু জেহেল তারা আরি, আবু লাহাব তারা, ইতারা মূর্তি পূজা গইত্তো। কি কও? ঠিক কিনা কও না? হিন্দু অলে যদি উলু দে, ইয়ান কি এব্বারে আশ্চর্য অইবার কথা না? ইয়ান লই দেহন নি, দেহন নি, ইতারা উলু দেদ্দে দেহন নি, তুই আঁরে হইতে লাইগ্গো। হনে দেদ্দে? হদ্দে হিন্দু অলে। তই হিন্দু অলে উলু ন দিলে কি দিবো? দূর, ন মাতে কা হঅ না। এক্কেনা এক্কেনা মাতিবেন দে হইদ্দি। হিন্দু অলে কি দিবো দে? উলু দিবো দে। হিন্দুর জাগাত যদি হনো মুসলমানে উলু দিয়ে দে অয়, ইয়ান অইলদে বউত বড় দুঃখর হতা। ঠিক কিনা হঅ না? যদি হনে দে, যদি মুসলমানে উলু দিয়ে দে অয়, এক্কান হতার হতা। উলু শব্দ ইবা আসলে এত্তেত্তুন আইস্যে, এডিয়েত্তুন। ইবা শব্দ ইদে আইন, লাম, ওয়াও। আইন, লাম, ওয়াও, উলুব। এই হিন্দু অলর এডে এই সমত মইধ্যে কাবাত মইধ্যে মূর্তি রাইক্যে দে, উনর নাম কি কি আছিল? লাত, উজ্জা, হুবুল, উলু। ইন অইলদে ইতারার কিয়র নাম? মূর্তি অলর নাম, বড় বড় মূর্তি অলর নাম। তই ইতারা উলু শব্দর অর্থ অইলদে বড়, বড়, বড়। উলু মানি বড়। উলু। তে ইতারা মন্দিরত গেলে কি হইতো? মা হঅ না। উলু দিতো, উলু, উলু। এহনো এই এলাকার ফোয়া অক্কল নিশ্চয়ই বিদেশত থাকে দে বউত আছে। নইলে প্রবাসী অলে এডে সাহায্য গইজ্জে বুলি হঅর। এডে হনো প্রবাসী ঘরত আইস্যে দে না, আঁই উগ্গুয়া আছে, অনরা হইলে অইবো না, ওয়া। এডে উগ্গুয়া ন মাতের। আঁই কি এহন চাঁদা তুলিতে আইস্যি নে? হ্যাঁ? যারা হডে সৌদি আরব থাকে, সৌদি আরবত, দুবাই তুবাইর হতা হইন নি পারি। এন্ডে বিয়ার অনুষ্ঠানত ইতারা কি রে? এহনো, এহনো। হ্যাঁ? এহনো এন্ডে বিয়ার অনুষ্ঠানত ইতারা কি রে? উলু, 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 উলু দে ইতারা। মাইয়াফোয়া অলে এডে উলু দে। ওই ফুরানা অভ্যাস। তই আল্লাহর পিয়ারা রসুল যেত্তে উহুদর ময়দানত, বদরর ময়দানত গিয়ে, এডে ইতারা হদ্দে উলু হুবুল, ইতারা স্লোগান দেদ্দে। মানি, আঁরার দেবতা হুবুল বড়, উজ্জা বড়। আল্লাহর হাবিবে হদ্দে তোঁয়ারা ইয়ানর জোয়াব দঅ, আল্লাহু আ'লা। তো আঁরা সইদাত গেলে কি হই? সুবহানা রব্বিয়াল আ'লা। ইতারা উলু হয়, আঁরা কি হই? আ'লা হই। যাক, আঁই বুঝাইতাম চাইদ্দে হন্নান। এহন যদি হিন্দু উলু দে, হনো দুঃখ নাই। ইয়াল্লা হনো দুঃখ নাই। হিন্দু উলু দিবো, ইতা আজান ন দিবো। ঠিক কিনা হঅ না বা? কিন্তু হিন্দুর ফোয়া মন্দিরত গিয়ে, এডে ইতে উলু দের, ফুজা গইত্তো গিয়ে, এন্ডে যদি আরো মুসলমানর যুবক অল গিয়ে দে অয়, ইয়ান দুঃখর হতা। আমার ঠিক কিনা হঅ না? অসুবিধা আছে। কয়েক বছর আগে আঁরাত্তুন বেয়ারাম অইয়ে দে, আঁরার নাকত মুখত খোঁর দম ফইজ্জে, খোঁর, খোঁর। আঁরা এডে খোঁর হয়। হ্যাঁ? কি হন ওয়া? খোঁর। হ্যাঁ? গরুরে দে দেরি। কের খাই ন ফারিবার লাই। তিয়ো আঁরারে কি দিয়ন ফইজ্জে? ন মাতে না। হ্যাঁ, ফকেটত ন আনি ফাল্লা রে দিয়ন। কিল্লাই? এহন হতা ইতারা সাহায্য ন গরে, হুজুর অলরে। টিয়া ফইসা ন চাইয়ুম, হতা দি সাহায্য। হঅ না, হঅ না। ইবা কিল্লাই দিয়ে দে? দৌড়োয়া, ভাইরাস ন ঢুকিবাল্লাই, জীবাণু। এহন বর্ষাকাল, রাস্তাদি যাতে এহন ধুলাবালি নাই, আজকে ফুডোয়ালা ফানি টানি আছে দে। শীতকালে এত্তে কি আছে? ধুলাবালি আছে, হঅ না? এত্তে অইবে দম ফরে, ধুলাবালি ন ঢুকিবাল্লাই। তো ধুলাবালি তো দেহা যায়, ইবা ন থাইলেও আজকে ধুলাবালি উঠতে দেইলে মাইনষে কি দে? এহর হতা ন হঅ দে, বকিল অলে না। কি দে? দেইলি দিদি, কিন্তু করোনা ভাইরাস হনোদিন নাকদি মুকদি ঢুকতে দেইক্কি নে? ন দেইলেও, ইতারা হয় দে, no mask, no entrance. Mask ন ফইল্লি ন ঢুইক্যো। ইবা দ। পেয়ারে হাজরিন, এটা দিয়েছি ডাক্তারের কথায়। ডাক্তার বলেছে এটা দেন, ভাইরাস যেন না ঢুকে। ভাইরাস চোখে দেখি না, তবুও কথা মেনেছি কার? ডাক্তারের। চোখে দেখি না, ডাক্তারের কথা মেনেছি। তা আল্লাহর কথা আমার রসুল বলেছেন, আল্লাহ তোমার কাছে আছে, তোমার পাশে আছে, তোমার গর্দানের শাহরগের চাইতেও কাছে আছে, সেটা কেন দেখতে চাইবো? ডাক্তারের কথা মানতে পারি, রসুলের কথা কেন মানতে পারি না? রসুল বলেছেন, দুই কাঁধে দুই ফেরেশতা আছে, তোমার সামনে ফেরেশতা আছে, তোমার পেছনে আছে, সবকিছু কন্ট্রোল হচ্ছে। 2 দিন আগে মনে হয় হঠাৎ করে ফেসবুকে দেখলাম, সাবধান। কি? কিল্লাই? সরকারর পক্ষত্তুন আপনি কথা বলতে সাবধানে বলবেন, আপনার ফোন আলাপ, আপনার এগুলা সেগুলা সব ওখানে সরকারের ওখানে কি হচ্ছে? রেকর্ড হচ্ছে। হাছা অক, মিছা অক, আর দরকার নাই। গুন্নি মিক্কে ফোক গরে, ইতে এই যে ন দেহে কিচ্ছু, ইতে এক্কান জিনিস ধইত্তো চার, এ বুইয়া, বুইয়া, আত তুলি ফেলি। তোর ও ন মাতে না, হঅ না। আত কিল্লাই? ডরে না নাকি খুশিয়ে? তো বুইয়া হই, ইতে খুশি, ডরে, ডরে কি? ইতে হনো কিছু ন দেহে। বুইয়া হন রং, হদ্দুর লম্বা, হদ্দুর মোটা, কিচ্ছু ন দেহে, কিন্তু তো ডরে গিয়ই। ইয়া আঁর হতা অইলদে, আঁর ফোন আলাপ ইয়ান সরকারর এন্ডে যার না ন যার না, ইয়ান আঁই ন জানি। কিন্তু ইতারা কি কই? সাবধান। তা আঁরার এডে যক ন যক, সৌদি আরবর মতো এই সমস্ত রাজ্যর মধ্যে কি? এডে দেয়ালেরও কান আছে? ন মাতে না। দেয়ালেরও কান আছে। এডে বই বই যদি এডে কিছু হঅ দে অয়, এডে এন এন মানুষ আছে, সিআইডি, হইতো পাইত্তা ন, তোঁয়ার লগে বন্ধু। যে তোঁয়ারে অ্যারেস্ট গরি লই যাইবো, কিন্তু তুমি হই ন ফারিবা। লই যাইবো গই দে এক্কেবারে লাই, ছাড়ি দিবাল্লা ন। তাই বুঝাইতাম চাইদ্দে রে বাবা, আমি দেখি নাই, আমি দেখি নাই ওই ভাইরাস। ডাক্তার বলেছে, আমি শুনেছি, শুধু শুনি নাই, আমি মেনেছি। আল্লাহর হাবিব বলেছেন, আল্লাহ তোমার সাথে আছেন, আমি মানি না কেন? وهو معكم। وهو, উনি, معكم, तुम्हारे साथ हैं। أينما كنتم, तुम जहां भी हो, তোমরা যেখানেই থাকো, উনি তোমাদের সাথে আছেন। তোমরা দুইজন হলে উনি 3 নম্বরে, 28 নম্বর পারার 2 নম্বর পৃষ্ঠার শুরুতে আল্লাহ বলেন, তোমরা যদি দুইজন হও, উনি 3 নম্বরে, তোমরা যদি তিনজন হও, উনি 4 নম্বরে, তোমরা চারজন হলে উনি 5 নম্বরে, তুমি যদি একা একা হও, উনি তোমার সাথে 2 নম্বরে। হার হতা? কোরআনর হতা হঅ না। ন মাতে না? তো ডাক্তারর হতা বেশি সইত্য অইবো না আল্লাহর গান? তো আঁরা মানিদ্দে হার গান বেশি? क्या बात है! এটা যদি হিন্দুরা না মানতো, তাহলে কথা ছিল না। না মানাটা হিন্দুর জন্য স্বাভাবিক, কিন্তু মুসলমানের জন্য না মানা অস্বাভাবিক। মুসলমান শব্দের অর্থই হলো যে মেনেছে। মুসলমান, মিম, সিন, লাম, আলিফ, নুন। মুসলমান শব্দ ইবার অর্থ অইলদি যিবায় মানি লইয়্যে। মানে মাতে না, যিবায়? তা আঁর নাম অইলদি যিবায় মানি লইয়্যে। কিন্তু হামে দেহা যাদ্দে মানি ন লই। এই জন্য বলতেছিলাম, বদরের ময়দানে, উহুদের ময়দানে, হুনাইনের ময়দানে, যেখানে যেখানে না মানার গোষ্ঠী যারা, ওরা যখন আমাদের সামনে এসেছে, তো ওরা বলছে, "আমরা মানি না", এটার জন্য দুঃখ নাই। কিন্তু কারবালার ময়দানে যারা মানি না বলেছে, এরা কারা? যাদের নাম অইল মুসলমান। আঁরা মানি দি মানুষ, কিন্তু বাস্তবে ন মানে। তো দুঃখ ইয়ান বদরত ন, দুঃখ ইয়ান ওহুদত নয়, দুঃখ ইয়ান হুনাইনর ময়দানত ন, দুঃখ ইয়ান হডে? কারবালার ময়দানত। এ হতাল্লাই প্র্যাকটিক্যালি ইমান কেনগরি বাঁচন ফরে, মুসলমান হারে হয়, ইসলাম কিসের নাম, ইমান কিসের নাম, এটা অন্যান্য যেগুলো নাম নিয়েছি, তার চাইতেও সবচেয়ে বেশি একদম মধ্যাহ্ন সূর্যের মতো 14 তারিখের মেঘ ছাড়া, মেঘমুক্ত ওই বদরের চাঁদ, 14 তারিখের পূর্ণিমা চাঁদের মতো পরিষ্কার হয়ে দেখা দিয়েছে কারবালার ময়দানে। এই জন্য এটাকে আমাদের মনে রাখতে হয়। আমার ভাইরা, আমার মুরব্বীরা, এই ব্যাপারে আমার পূর্ববর্তী ওলামায়ে কেরাম, ওনারা আলাপ আলোচনা করেছেন। আমাকে ভাইরা যেটা দিয়েছেন সেটা হচ্ছে শিয়াদের কথা। এবং আমাকে বলেছেন ঈদে গাদিরে খুম নামের এই বর্তমানে ইদানিং আমরা যেটা শুনতেছি, ইদানিং মানে কি? ইদানিং মানে ইয়ারি বর্তমানে। আঁই এক্কান মাহফিলত গেই আনোয়ারা। ইবা সাধু ভাষাত গইজ্জে, আঁই সাধু ভাষাত ন গরির। হতা বুঝিবার লাই। আঁই সাতগাঁইয়া ফোয়া, অসুবিধা নেই। আনোয়ারা, পূর্ব আনোয়ারা, বরহল ব্রিজর ওই পাশে, ইয়ানর নাম অইলদে ফালের হাট। কি হাট? ফালের হাট। ডাক দি ওয়াবি ফাড়া। তই ওয়াবি সুন্নি মিলিয়েরি ফালের হাট মাঠে আঁর মাহফিল। যিবা দঅত দিয়ে আঁরে লই যার, ইবা আঁরে এক্কানা গরি উনাইয়ে তেইর মোবাইলত্তুন। ইয়ার 2 দিন আগে উগ্গা মৌলভী সাবর ওয়াজ অইয়ে। ইবার ওয়াজ উনাইয়ে আঁরে। ইবা মৌলভী সাব অইলদি জিরি মাদ্রাসার। ফটিয়া জিরি কওমি মাদ্রাসা, ওয়াবি মাদ্রাসার মারা গিয়ে মাওলানা আব্দুস সালাম হয়। তই ইবা ওয়াজ গরেদ্দে, হয় দে ওয়া। ইতারার শব্দর ভিতরে কি তায়? ওয়া। হঅ না, ইতারার শব্দর ভিতরে কি তায়? ওয়া। হয় দে ওয়া, আঁরারে হদুনে ওয়াবি হয় ওয়া। হয় দে ওয়া, আঁরা ওয়াবি নয় ওয়া। আঁরা অইলাম দে ওয়া সালাফি, সালাফি। এই শব্দ ওয়া মৌলভী সঅর। আচ্ছা। অনরা যেন ন মাতন, অক্কল মাহফিলত মানুষে কি এনে ন মাতি উনি তায় দে। কিয়া? আঁই যিয়ান ন বুইজ্জুম ইয়ান উডি ফুছার লইয়ুম। আঁর হতা অইলদে ইয়ান। অনর অধিকার আছে। অনে এক্কান জিনিস ন বুঝন ইয়ান উডি ফুছার লইবেন। ভুল বুঝিয়েনে এত্তুন ন যাইবেন। সালাফি, সালাফি, ও আঁরার নাম। কে কিছু ন হয় বসি। 2 নম্বরত হইয়ে দে, হয় দে ও আঁরার বন্যায় গরে, আঁরা বলে ও রসুলরে ভাই হই ওয়া। হয় দে ও আঁরা ভাই ন হই ওয়া। আঁরা রসুলরে বাপ হই দে ওয়া। মৌলভী সাহেব মাইনষরে কি হদ্দে? আঁরা রসুলরে কি ন হই? ভাই ন হই, ও বাপ হই দি। তো যুক্তি দিয়ে। যুক্তি অইলদে কোরআনে পাকত 21 নম্বর পারাত, 17 নম্বর পৃষ্ঠাত আল্লাহ রব্বুল আলামিন ফরমাইয়ুন দে, ও আঁর ইমানদার বন্দা অক্কল, النبي أولى بالمؤمنين من أنفسهم। আমার নবী প্রত্যেক ইমানদারের জানের চাইতেও কাছে। তো সুবহানাল্লাহ, দুই একজনে বুইজ্জে নি, তারা হইয়ে, আর কুনু ন বুঝে। কি আজীব ধরন, ডঁর গরি সুবহানাল্লাহ হন না। রসুল, নবী বে হাছে, জানত্তুনও বারো বেশি হাছে, অক্কল মানুষ ন হয়, মোমেন অলর। তোঁয়ারা মোমেন ন? তা আলহামদুলিল্লাহ হন না। আচ্ছা, এরপরে হইয়ে দে وأزواجه أمهاتهم। আমার নবীজির বিবিগণ সমস্ত ইমানদারদের জন্য মা। সুবহানাল্লাহ। ইবারে যুক্তি দিয়ে মৌলভী সাহেবে। হয় দে আল্লাহ হদ্দে রসুলর বিবি অল আঁরা মোমেন অলর কি? হয় দে বিবি যদি মা অয়, তো স্বামী কি অইবো? ইবা যুক্তি, আল্লাহ ন হয়, ইবাত্তুন বাইর গইজ্জে দে তেঁই। বউ যদি কি অয়, তো স্বামী কি অইবো? আঁরা ও বাপ হই দি। এ কথা। আমি গেলাম, গিয়ে মানুষকে জিজ্ঞেস করলাম, "বাবারা, আপনারা যারা বুড়ো বুড়ি আছেন এখানে, আমি আপনাদের কাছে জিজ্ঞেস করতে চাই, 2 দিন আগে একটা মাহফিল হয়েছে, ওখানে হুজুর বলেছেন যে আমরা ওয়াহাবি না, আমরা কি সালাফি।" তাই মানুষকে বললাম, যারা বয়স্ক আছেন, ও ভাই, তোঁয়ারারে খোদার শরন দিয়ের, শরন দিয়াইলাম দেরি। হাছা কথা হঅ যে সালাফি নাম ইবা আর হনোদিন উইন্যো না তোঁয়ারা? হয় দে হুজুর ন উনি। আচ্ছা, অনরা উইন্যো না হন চাই? ইবা যদি হয়, আতিক্কা আইনে, ও আঁরা সালাফি। তো অনরা ন হইবেন না, কিরে ও 2 দিন আগে দি অনে সুন্নি আছিলেন। আজিয়া আবার কি? সালাফি ইবা কি? ফুছার লনর দরকার নাই না? ইয়া মানুষ উনে ফুছার ন লয়। বুঝাইতো চাদ্দে, আঁরারে ওয়াহাবি হয় দে ইয়ান ঠিক নয়, আঁরা অইলাম দে সালাফি। তা হইদ্দে বা সালাফি নাম ইয়ান আগে উইন্যো না, হয় দে ন উনি। হ্যাঁ, তইলে আউইন্যা হতা। আমার ন মাতে না কি? ইবা অইলদে আউইন্যা হতা। আগে ন আছিল, নোয়া হতা। যিয়ান নোয়া হতা ইয়ান বেদাত। ইতে ন মাতে না, যিয়ান নোয়া হতা, ইয়ান বেদাত। আঁই তইলে তারার নামও বেদাত, হামও বেদাত। 2 নম্বরত, মৌলভী সাহেব হইয়ে দে, আঁরা রসুলরে ভাই ন হই, আঁরা বাপ হই। যুক্তি যিয়ান হই। আঁই হদুয়া ভাই হইয়ি দে ইয়ান কিতাবত আছে, আঁই দেহাইয়ুম। এহন হতা অইলদে, যুক্তি দিয়ে দে হন্নান, বউ যুদি জামাই কি অইবো? আরে হতা ইবা তো যুক্তি তেরে না। ইবা তো আল্লাহর ন। কিয়া? যেহেতু মনত রাইবান দে, আঁরা মা হই দি, যিবার ফেডত মইধ্যে আঁই 9 মাস 10 মাস তাই দুনিয়া দেক্কি। অনে মাতে না। ইবারে কি হয় দে? কোরআনত হদ্দে আল্লায়, وأمهاتكم اللائي ولدنكم। চাই হঅ, চাই হঅ। তোঁয়ারার মা হারা? যেগুনে তোঁয়ারারে প্রসব গইজ্জে, উন আঁরার মা। উন আঁরার কি? মা। যুন আঁরারে প্রসব ন গরে, উনরে আঁরা যুদি হই, ইবা যুদি হয় দে অয়, উগ্গা মাইয়াফুয়ারে, তুঁই আঁর ধর্মস্তর বইন, আঁরার দেশত আছে না নাই? হতা এডিল্যা। তুঁই আঁর ধর্মস্তর বইন, ইবা হদ্দে ধর্মস্তর ভাই। হদিন উয়ারে থাকতে থাকতে ইতারা ইতারা বিয়া গরি ফেলাইয়ে। তোর ন মাতে না। ভাই বইনে কি গরি ফেলাইয়ে? শরীয়তে নাজায়েজ ন হয়, ঠিক আছে। ইবা তো ভাই বইনর হিসাব। হনিক্কা যুদি হয়, হনিক্কারে যুদি আইয়েনে হনো উগ্গা মাইয়াফুয়া হয়, "তুঁই আঁর বাপ, অই তুঁই আঁর মাইয়াফুয়া।" এইল্যা থাকতে থাকতে হদিন বাদে কি? ইবা, বাফ ইবা মাইয়াফুয়া ইবারে কি গইজ্জে? ন মাতে না। শরীয়তে নাজায়েজ ন হয়, জায়েজ। হারন আল্লাহ রব্বুল আলামিন হদ্দে, তোঁয়ারা মনত রাইবা, যেহেতু ডাইক্কা হিসাব হনো হিসাব ন, ডাইক্কা যিয়ান ইয়ান হনো হিসাব ন, আল্লাহ হদ্দে, ذلكم قولكم بأفواهكم। সো, 17 নম্বর পৃষ্ঠা, 21 নম্বর ফারা। وما جعل أدعياءكم أبناءكم। তোঁয়ারা যারে ফুত বুলি হইয়ো, আল্লাহ হয় দে ইবারে, আল্লাহ তোঁয়ার ফোয়া বুলি ন হয়। তুঁই মারা গেলে তোঁয়ার জাগা জবিন ইবা তারখানা ফাইবো। হ্যাঁ, তুঁই দি গেলে ফাইবো দে। আঁর ফোয়া হইলে ফাইতো ন। তো হইতাম চাইলাম দে, মা হারা হঅ না। তোরা ন মাতর দে। ইবা আবার সাফ হদ্দে ন, ফোয়া মানুষ ইবা, এই আঁরে ন কাদের। তোঁয়ারার মা হন্নুন, যুনে তোঁয়ারারে কি গইজ্জে? প্রসব গইজ্জে। তইলে আঁর মা যিবা আঁরে প্রসব গইজ্জে। হতা হঅ। আঁর মা ইবার বইন আঁর কি? ইবারে বিয়া গরিত ফাইজ্জুম না? ন মাতে না ওয়া। আঁর মা যিবা আঁরে ফেডর রাই দুনিয়া দেহাইয়ে, ইবার বইনরে আঁই কি ডাইক্কুম? ইবারে বিয়া গরিত ফাইজ্জুম না? আঁর মার, আঁর মার মা, আঁর নানি, আইজিয়ান বুড়া ন অয় দেরি, ইবা ফইল্লার মাইয়াফুয়া, আঁইও আঁর মার ফইল্লার ফোয়া, এনে এনে। নানি এদ্দে নাতি, নাতি। ন মাতে না? বিয়া অইবো না? আঁর মার মারে আঁই বিয়া গরিত ফাইত্তাম ন। আঁর মার বইনরে আঁই বিয়া গরিত ন ফাইজ্জুম। আঁর মার মাইয়া। ইবা আঁর বাফ এক্কুয়ারে ন। ওই আঁর মা ইবার এডে আছিল। ইবার ঘরত থাকতে মাইয়া। আঁর মা ইবার ফেডত্তুন, আঁর মা আরেক জামাইর ঘরত আইস্যে দে এত্তুন আঁই অই দি। এহন আঁই আঁর মার মাইয়াফুয়া ইবারে বিয়া গরিত ফাইত্তাম ন। তোরা ন মাতে না, হঅ না। আরেক বাফর এরি বিয়া অইতো ন। তইলে যিবা আফন মা, ইবার লয় হতিন মসলা আছে না নাই? আঁর রসুলে পাকর বিবি, ইবা আঁর মা। যুক্তি দেহাদ্দে, এ হতাল্লাই রসুল ইবা বাফ। অথচ রসুলে পাকর বিবি যদি মা অয়, তে রসুলে পাকর বিবির বইনরে উম্মতে বিয়া গরিত ফারিবো না? ন মাতে না। ন গরে? ওমা, আঁর নবীর বিবি অলর বইনরে উম্মতে বিয়া ন গরে? ইতারার বিয়া ন অয়? হযরতে আসমা বিনতে আবি বকর, সৈয়দনা সিদ্দিক আকবরর মাইয়া অইলদে হযরত সৈয়দাতুনা উম্মুল মুমিনিন আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। ইবা আঁর নবীর বিবি, আঁরার মা। ইবার বইন অইলদে হযরতে আসমা বিনতে আবি বকর। ইবার জামাই অইলদে হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহু। তো উম্মতে বিয়া গইজ্জে না ন গরে? দূর ন মাতের কা? তে ইবা নবীর বউ মা। তে ইবা মার বইন খালা ন অয়? খালা কেনে বিয়া গরে? এই ওয়াবি উনত্তুন মাথাত মইধ্যে, ন মাতে না? মাথাত মগজ আছে না? উনর মাথাত মগজ নাই। ইবলিসে ফাইয়্যে উনরে। যাই হোক, আঁই বুঝাইতাম চাইয়িদে হন্নান। ইতারার যুক্তির হনো হিসাব নাই, ইবলিসে যুক্তি। তো বুঝাইতাম চাইদ্দে, লক্ষ্য গরিবান, কারবালার জমিনত ইয়ান আঁরাল্লাই বেশি দুঃখর অইয়্যে দে কিয়ল্লাই? ন মাতে না? ওই উন্দি 22,000। ইন্দি মাত্র এই 90 জন, 72 জন যুদ্ধ গরিবার মতো। ইন্দিও আজান চলের, 22,000-অর ইন্দিও আজান চলের, ইন্দিও একামতর, হুকে সদ্দে। ইকে কিল্লাই সদ্দে? ইন্দিও একামত চলের, উন্দিও একামত চলের, ইন্দিও জামাত শুরু অইয়্যে, উন্দিও জামাত শুরু অইয়্যে। তইলে জামাত বড় অইলে ভালা না ছোড অইলে ভালা? ন মাতে। জামাত বড় অইলে ভালা। তে এজিদি অল 22,000। হুসাইনি তাবুত মইধ্যে এই সর্বোচ্চ 90, 92 জন মানুষ। এব্বেরে লেদা ফইতে লই। আঁরে হঅ চাই, ইন্দির মানুষ অল তো ইন্দি যন গই আছিল। দূর ন মাতে না, হঅ, কিয়া? ইন্দি জামাত বড় হঅ না। ইন্দি কি? জামাত বড়। এডেও টুপিওয়ালা আছে, এডেও ফড়িওয়ালা আছে, এডেও দাড়িওয়ালা আছে, এডেও জুব্বাওয়ালা আছে, এডেও হাফেজে কোরআন আছে। এন্ডেও বেগ্গিন চলের, নাম মুসলমান, উদ্দি দেখতেও মুসলমান। ইন্দি অল্প মানুষ, উন্দি বউত মানুষ। তো হঅ না। ন যায় কা? এই ন যায় কা ইয়ান বুঝন না নইলে কারবালা বুঝন। ন যায়, ন যায়, ন যায়। হ্যাঁ? কিয়া ন গেল? ব্যাপার কি, হন দুঃখত্তুন? ইতারা তো উলু ন দের। ইতারা তো উলু ন দের। মূর্তি বানাই মূর্তি পূজা ন গরের। তইলে এডে ন কা গেল? ইয়ান বুঝনর নাম কি? হঅ না? ইয়ান বুঝনর নাম কারবালা। খেয়াল রাইবেন। এই হতাআন আঁত্তুন আইস্যা হই দি ইক্কা যাইর গই। আশেক অলে হদ্দে, کلمۂ توحید ہے تیری شہادت اے حسین۔ সুবহানাল্লাহ বলেন। একটুখানি লক্ষ্য করেন, کلمۂ توحید ہے تیری شہادت اے حسین۔ কালমায়ে তাওহীদ, কালমায়ে তাওহীদ ফরো। কালমায়ে তাওহীদ। ফইল্লের কলমা ইবা এরি বাজি হঅ না। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবারে কালমায়ে তৈয়বা হয়, আবার কালমায়ে তৌহিদ হয়। ইবে কালমায়ে তৌহিদ শুনো। তো ইমামে হুসাইনর শাহাদাত ইবা কালমায়ে তৌহিদ। ইয়ান কি? কালমায়ে তৌহিদ ফইত্তে আগদি কি? লাম আলিফ জবর লা। ঠিক কিনা হঅ না? লা মানি আঁরা আল্লারে মানি দে ন না? ডঁর গরি হঅ না। ইতারারে রায় দিম, এহন রায় দিম। কলমায়ে তৌহিদ, আঁরা আল্লাহরে মানি না ন মানি? রসুলরে মানি না ন মানি? ইসলাম মানি না ন মানি? তইলে আঁরা মানি। मानने वाला, उसका नाम है मोमिन। মোমেন। মোমেনের অর্থ কি? मानने वाला। যে মানে তাকে বলে মোমেন। এখন কথা হলো, আমরা মোমেন, আমরা আল্লাহকে মানি, কলমা পড়েছি লা, লা মানি মানি না। ন মাতে না, হঅ। লা মানি, লা মানি, মানি না, মানি না, মানি না, মানি না, মানি না। মানি না। ইলাহা, কোনো ইলাহ মানি না, কোনো ইলাহ মানি না, কোনো মাবুদ মানি না, কোনো মাবুদ, মাতো না বাজি। আঁরা মাবুদ মানি না ন মানি? ডঁর গরি হঅ। আমরা মাবুদ মানি, আমরা মাবুদ মানি, আমরা নাস্তিক নই। যারা নাস্তিক, এরা বলে কোনো খোদা নাই, there is no God, কোনো খোদা নাই, কোনো গড মানি না, কোনো স্রষ্টা মানি না। আমরা নাস্তিক নই, আমরা আস্তিক। আমরা মানি, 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 মানি। আমরা মানি, এই জন্য আমরা আস্তিক। তবে আগে বলেছি লা ইলাহা, কোনো ইলাহ নাই, কোনো ইলাহ নাই, কোনো ইলাহ নাই, কোনো গড নাই। এদ্দুরর মইধ্যে আঁরা বেগ্গুন নাস্তিক। তুঁই ন মাতো না, হঅ না। লা ইলাহা মানে কোনো, হঅ না, কোনো ইলাহ, কোনো ইলাহ নাই। তো কোনো ইলাহ নাই, কোনো গড নাই, কোনো মাবুদ নাই, আমরা তাহলে নাস্তিক? না, না, ইল্লা আল্লাহ, আমরা কেবল, কেবল, কেবল আল্লাহকে মানি, আল্লাহকে মাবুদ মানি। তা এখন আমি বলতেছিলাম, আগে মানি কথা না আগে না মানি কথা? ফইল্লার কথা কি? মানি না। ফইল্লার কথা কি? মানি না। প্রথম কথা মানি না। প্রথম শব্দ হলো মানি না। আমরা মানি না। আমরা মানি না। তাহলে মানি না যখন আগে, এটা আগে স্বীকার করতে হবে, তারপর কাকে মানো বলতে হবে। মানি না আগে বলতে হবে। এজন্য হক আর বাতিল দুইটা জিনিস আছে। আমি হককে মানি, বাতিলকে মানি না, এভাবে হবে না। আমি বাতিলকে মানি না, হককে মানি, এভাবে হবে। হতা ন বুঝর ফাল্লার? এক্কান হক, হন এক্কান বাতিল। এক্কান হক, এক্কান বাতিল। এইভাবে হইলে ন অইবো, আমি হককে মানি, বাতিলকে মানি না, এইভাবে বলা যাবে না। বলতে হবে, আমি বাতিলকে মানি না, আমি হককে মানি। বাতিলকে মানি না, ইয়ান আগে হঅন ফরিবো। ন মাতে না, হঅ না, বাতিলকে মানি না, এটা আগে বলতে হবে, আগে বলতে হবে, আগে বিদ্রোহ করতে হবে। যত বাতিল সবকিছুকে ঝাঁটিয়ে ঝাঁডার বাড়ি মারি বেগ্গিন ফুরি ফেলন ফরিবো। আপনারা যখন ক্ষেত করেন, যখন ফসল করেন, সেখানে কি বীজ আগে দিয়েনে তই ক্ষেতটারে আরো দে না? ন মাতে না, হঅ না। আগে ক্ষেতটারে আরি, জমিন ফরিষ্কার গরি, তই কি? ধরো ন মাতের, হঅ না। এটা আলু ক্ষেত নয়, আলু ক্ষেত। তা আলু ক্ষেত, আলুর বিচি রুইবার আগদি কি রে? আগে বেগ্গিন ফরিষ্কার গরে। বীজ রোপণ করার আগে যত আগাছা আছে, যত পরগাছা আছে, সবকিছুকে, হঅ না, হঅ না, হঅ না। ঠিক তদ্রূপ কলবের জমিনকে, এই কলবের জমিনকে লা দিয়ে, লা, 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 লা। ফুরান্তি হাইল্লা কথা নয় ইবা। আঁর নবী সর্বশেষ নবী, ইবার ফরে আর নবী নাই, আর হনো কলমা নাই। ইবাই সর্বশেষ। আঁরা আগে গুরা থাকতে দেইক্যি দে, নাহল উজ্জা মিক্কা, এডিল্যা মিক্কা নাহল, ইক্কাত মইধ্যে ফারেদ্দে, এনে উজু উগ্গুয়া জোর অই যাদ্দে, আর হনো কিছু ন। আর হদিন বাদে দেইলাম দে নাহল ইবা এক্কানা বেহাইয়া মিক্কা, ইবার নাম বলে শিয়ামি নাহল, ইবা এনগরি খোরের, ইবা জোর ফারের, আবার মেড ইন রেক্কেত্তে গরি দের। তুই ন মাতে না, হঅ না। তবে দলা দলা থাই যারগই। এহন আল্লাহ দিলে ইয়া বলে হলর লাঙ্গল এক্কান নয় ওয়া, বউত, এক্কেবারে এনে এক্কানে হাডের, আরেক্কানে ভাঙ্গের, আরেক্কানে টুকরা গরের, এভাবে গত্তে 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 এনে একবার সই আইলে জবিন ইয়ান তৈরি যারগই। ও হঅ না, ও না? এটার নাম কলের লাঙ্গল, এটা আধুনিক ব্যবস্থাপনা। আমি এটা বলতেছিলাম, আমার নবী সবচেয়ে আধুনিক, আমার নবীর চাইতে আধুনিক কেউ নাই, আমার রসুলের চাইতে আধুনিক কেউ নাই। এটা কলের লাঙ্গল, এটা কুদরতের কলের লাঙ্গল, এটা কলবের মধ্যে দিয়ে লা ইলাহা, যত বাতিল আছে, ওই বাতিল মাবুদ হোক, ওই বাতিল বন্দার মধ্যে হোক, ওই বাতিল যেখানেই হোক, মানুষ সূর্যকে মানে, চাঁদকে মানে, তারকা মানে, গাছপালা মানে, তরুলতা মানে, আগুন পানি, এগুলি সবকিছু মানে, হাতে বানাইয়া মূর্তি মানে, লা ইলাহা মানি কাউকে মানি না, কাউকে মানি না, কাউকে মানি না। যত আগাছা আছে, সব আগাছা সেখান থেকে উৎপাটিত করে, পরিষ্কার করে, ইল্লা আল্লাহ, আল্লাহর বীজটা ওখানে রোপণ করতে হবে। সুবহানাল্লাহ বলেন। অতএব অনেক সময় হয় কি, হযরতে সাইয়্যিদুনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু যখন আমার নবীর খলিফা হিসেবে যখন দায়িত্ব নিলেন, তখন সর্বপ্রথম মুসলমান নামধারী, টুপিওয়ালা, দাড়িওয়ালা, আবাওয়ালা, জুব্বাওয়ালা, কাবাওয়ালা, পাগড়িওয়ালা, সবকিছু এই ধরনের, এরা বলল, ও, আজকে থেকে রসুল যখন নাই, ইসলামের খুঁটি ছিল পাঁচটা, এখন থেকে চারটা। কিয়া রসুল বলে? ন মাতে হঅ না। এনে গরে কা? রসুল বলে নাই। এ হতাল্লাই খুঁড়ো হউয়া অই গিয়ে? চারগুয়া। সিদ্দিক আকবরে হদে কিয়া? কি নাই? হদে জাকাত নাই। কিয়া? আল্লায় হইয়ে দে 11 নম্বর ফারাত, 11 নম্বর ফারা 2 নম্বর ফিষ্টাত ফাল্লার, خذ من أموالهم صدقة تطهرهم وتزكيهم بها। আমার রসুল, আল্লাহ বলেন, রসুল, আমার বান্দাদের থেকে জাকাত উসুল করেন। হদে উসুল গইত্তো হইয়ে দে রসুলরে, যিবারে গইত্তো হইয়ে, ইবা যেত্তে নাই, জাকাতও বাদ। অইয়ে না? ও ন মাতে না। কোরআনত্তুন দলিল দিয়ে দেওয়া। দলিল হত্তুন দিয়ে? জাকাত আঁত্তুন লইতো হইয়ে দে হারে? রসুলে পাকরে। যিবারে লইতো হইয়ে ইবা নাই, আঁই আর হারে দিয়ুম? বাস, আর দরকার নাই, জাকাত বাদ গিয়ে। এহন খুঁড়ো হউয়া গিয়ে? সিদ্দিক আকবরে হদে, বড় সুন্দর হতা না হলি। ইসলামত এহন নবী গিয়ে দেই, রসুলে পাক ফরদ অইয়ে দেই, এ হতাল্লাই জাকাত বাদ গিয়ে। হদে এহন কোরআনে করিমত আছে দে, 5 নম্বর ফারার 4 নম্বর ফিষ্টাত, তোঁয়ারা অজু বানাইবার হতা আছে, অনর 6 নম্বর ফারাত 9 নম্বর ফিষ্টাত, يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم, এডে আছে দে অজু বানাইবার হতা। তারফরদি 4 নম্বর ফিষ্টা 5 নম্বর ফারাত হদ্দে, যদি তোঁয়ারা ফানি ন ফঅ, فإن لم تجدوا ماء فتيمموا صعيدا طيبا, যদি ফানি ফঅ ভালা হতা, অজু বানাইবা, গোসল গরিবা, যদি ফানি ন ফঅ, ফাক মেডি লইবা, ফাক মেডি, ফাক মাটি লই, এডে আত মারি এনে তায়াম্মুম গরিবা। নামাজ মাফ অই গিয়ে না ফানি ন ফাইলে? হঅ না, হঅ না। জি না, কি করতে হবে? তায়াম্মুম করো। তাহলে পানির বদলা হলো মাটি, পাক মাটি। অজুর বদলা হলো তায়াম্মুম। নাম আছে, মনত রাইবা। অজুর বদলা যিয়ান ইয়ানরে হয় দে তায়াম্মুম, ফানির বদলা হয় দে ইয়ানরে পাক মাটি। ইয়ো আঁর রসুলরে আল্লায় হইয়্যে দে লইবাল্লাই, জাকাত ল, রসুল পাক নাই, আঁই রসুলর খলিফা, এহন আঁই লইয়ুম দেরি। ডঁর গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম দস্তগীর, জিন্দাবাদ। বলছিলাম কোনটা? এখন তাহলে যুক্তিতর্কে হেরে গেছে। যুক্তিতর্ক, ওমা, ইতারা কি গিয়ে না? হারি গিয়ে। তই সিদ্দিক আকবরে হদ্দে, খবরদার, জাকাত দেব না, মুখেও ন আনিবি। যারা জাকাত দিবি না, তাদের বিরুদ্ধে জিহাদ ঘোষণা করলাম। মনে রাখবেন, জিহাদ করা হয় কাফেরের বিরুদ্ধে। ও, হঅ না, হঅ না, বুঝিবাল্লাই হইদ্দে, হঅ না। জিহাদ করে কার বিরুদ্ধে? কাফেরের বিরুদ্ধে। এখন এরা তো কাফের না রে বাবা। এরা বলল যে আমরা জাকাত দেব না। সিদ্দিক আকবর বললেন, তোদের বিরুদ্ধে জিহাদ ঘোষণা করলাম। তখন ফারুক আজম বললেন, ও সিদ্দিক আকবর খলিফাতুর রসুল, এরা তো কলমা পড়ে। এরা তো, ইতারা তো হুজুর কলমা ফরে, তো কলমা যেত্তে ফরে, তো কলমা ফইল্লে আর ইতারার লই জিহাদ গরিত ফারিবেন না? من قال لا إله إلا الله فقد عصم مني نفسه وماله। যে কলমা পড়বে, সে তার জানমাল নিজে রক্ষা করতে পারবে, আর তার সাথে জিহাদ হবে না। সিদ্দিক আকবর বললেন, ও ওমর, গরম মানুষ ঠান্ডা অই গিয়ো নাকি? তুঁই হাদিস ইবা এদ্দিন কা ফইল্লা? সুবহানাল্লাহ কও না। তাহলে হাদিস কোরআন পড়ার সময় কি করতে হবে? পূর্ণ পড়তে হবে। সিদ্দিক আকবর বললেন, আরো সামনে যাও, আরো সামনে যাও। সামনে গিয়ে দেখা গেল আল্লাহর হাবিব বলেছেন, إلا بحق الإسلام। লা ইলাহা, লা ইলাহা, লা ইলাহা হইলে আল্লাহ তো অই ন ফাইয়্যুম। লা ইলাহা মানি কেউ নাই, মাবুদ নাই, মাবুদ নাই, মাবুদ নাই। আঁই এক নম্বরর নাস্তিক অই যাইয়ুম বই। আল্লাহ তো অইলন ফরিবো, আল্লাহ তো অইলিবাল্লাই ইল্লা আল্লাহ, ইল্লা হই তই আল্লাহ। এডেও আছে, এডে হদ্দে হন্নান, إلا بحق الإسلام। হে উমর, তুমি কি ইল্লা দেখো নাই? আল্লাহর হাবিব বলেছেন, যারা কলমা পড়বে, তাদের জানমাল বাঁচবে, তাদের সাথে জিহাদ হবে না। তবে ইল্লা, হ্যাঁ, بحق الإسلام, কেউ যদি কলমা পড়েও ইসলামের কোন হক ধ্বংস করে, মানে না, তার বিরুদ্ধে জিহাদ হবে। তার বিরুদ্ধে কি হবে? অতএব এরা কি বলতেছে? আমরা নামাজ পড়িব, জাকাত দিব না। দূর না, মাতে না, কও না। আঁরা নামাজ ফইজ্জুম, জাকাত, হ্যাঁ, من فرق بين الصلاة والزكاة, যেই ব্যক্তি জাকাত এবং নামাজের মধ্যে ফরক করবে, বলবে, আমি নামাজ তো পড়ব, জাকাত দিব না, সিদ্দিক আকবর বললেন, সে কাফের হয়ে গেছে। কি হয়ে গেছে? তো কলমা ফইজ্জে দে ন নে? কলমা ফইল্লেও কি অই গিয়ে হঅ না? তোরা বাজি হঅ না, কলমা ফইল্লেও কি অই গিয়ে? তইলে এহন এজিদ, ইতারা কলমা ফইজ্জে দে ন নে? ইতারা মুসলমান ন না? ইতারা ওইল্লা ন না, ওইল্লা ন না, নমাজ ফইজ্জে দে ন নে? এন হইলে অইবো না? ন মাতো না, কও না। এই যুক্তি দিয়ে কি বাঁচানো যাবে? ওটাই ইমাম হুসাইন বুঝিয়ে দিয়েছেন। کلمۂ توحید ہے تیری شہادت اے حسین। হুসাইনের শাহাদাত হলো কালমায়ে তাওহীদের বাস্তবায়ন। সুবহানাল্লাহ বলেন। প্যারে হাজিরিনে কেরাম, এবার আসুন সামনে যাই। আমরা বড় দুঃখিত, আমরা বড়ই আমরা, আহা, আমাদের এই দুঃখ আজ থেকে নয়, নতুন কোনো কথা নয়। আজকে বাতিল ফেরকা বের হয়েছে এটা নয়। ইসলামের ঊষালগ্নে, ইসলামের শুরুতে এই ধরনের এগুলো শুরু হয়েছে। যেমন সিদ্দিক আকবরের জমানায় এক দলে কি জি? ও, ন মাতো দে, ন মাতো। এক দলে কি যে? জাকাত ন দিতুম কই। তো সিদ্দিক আকবর ইতারারে কি বুলি ফতোয়া দিয়ে? কাফের ফতোয়া দিয়ে। জাকাত ন মানিবি তুই কি গিয়স গই? কাফের, তোর বিরুদ্ধে জিহাদ। অতএব তইলে আরগো এজারগো এই না যিয়ে না? বলেন না, বলেন না। এগুলো আজকে নয় বাবা। তাই আরজ করতেছিলাম, ভালো মতো লক্ষ্য রাখেন। আমাকে বলা হয়েছে শিয়া কারা? মনে রাখবেন, শিয়াতুন এই শব্দটার একটা অর্থ হলো ভাগ ভাগ হয়ে যাওয়া। মা হঅ না, কি অই যন? আঁরা এক বাফত্তুন চাইর ভাই, তো চাইর ভাইয়র ভিতরে আঁরা বেগ্গুন এক চালত আছিলাম, একসাথে আছিলাম। তো ভাই বড় দন, রক্তের বাঁধনে, যদিও, হঅ না, আঁরার মা বইন অল আবার গুস্সা টুস্সা ন অইয়ো, কিন্তু আঁরার দেশত হতা আছে, এবং হতাটা এব্বেরে মিছা নয়, যদিও পৃথক হয় নারীর কারণে। হ্যাঁ, বুঝছি, মার ফেটত্তুন আঁই, আঁর ভাইয়র আঁরা এক্কেবারে আছিলাম না, অতএব আঁই যেত্তে জুদা আইস্যি, এই জুদা ভাত উদা ভালা। তুই ন মাতো না, হঅ না। ইয়ান হনো অসুবিধার হতা ন। আঁরা ভাই ভাই দুই ঘর অইলাম, হনো অসুবিধা নাই। হ্যাঁ, হন্নান অসুবিধা? অসুবিধা অইলদে ভাই ভাই কি গরন? মারামারি গরন, হাডাহাডি গরন, ঠিক কিনা হঅ না? বউর হতা ধরি, আঁর ভাইয়রে আঁই গাইল হত দিলাম দে। হারে গাইল দি? ন মাতো, মারে গাইল দি। অমুকর ফুয়া। হ্যাঁ? শুন্নির বাইচ্চা। শুন্নি হারে ডাইলাম দে? ন মাতো না, হঅ না। তা মারে ডাকি। আঁর মারে গাইল দি দিয়া। ভাইয়রে গাইল দেওন মানে হারে গাইল দি দি? মারে গাইল দি দি। এইভাবে হচ্ছে কেন? জি, এইভাবে হচ্ছে, ওই বলা হচ্ছে নারীর কারণে। হ্যাঁ, রক্তের বাঁধনে সবাই এক ছিলাম, কিন্তু নানা ধরনের স্বার্থের কারণে আমরা এইভাবে হয়ে গেছি। কিন্তু আমি আপনাদের খেদমতে আরজ করছি কোনটা? জুদা হওয়ার মধ্যে কোনো অসুবিধা নাই, কোনো অসুবিধা নেই। আমরা সবাই এক হয়ে চলবো, এক ফাতিলাত্তুন খাই মিললে কোনো কথা নেই। কিন্তু একের সাহায্যে আরেকজন এগিয়ে আসবো, ভাই ভাইয়ের বিপদে এগিয়ে আসবো। চার ভাই একসাথে বড়লোক হয়ে যাবো এমন কোনো কথা নাই। তাহলে এক ভাই আরেক ভাইয়ের বিপদে আসবো, বিপদে আমরা এগিয়ে আসবো, এটাই হলো কথা। আমি আপনাদের খেদমতে আরজ করতেছিলাম, শিয়াতুন শব্দের অর্থ কি? ভাগ ভাগ হওয়া। ইতারা মওলা আলী শেরে খোদারে হত্যা গরিবাল্লাই আব্দুর রহমান বিন মুলজেম, বাফর নাম মুলজেম, ইতার নাম আব্দুর রহমান, ইতারে এব্বেরে ভালা গরি ব্রেইন ওয়াশ গরি ফাটাই দিয়ে দে কুফাত, জামে মসজিদর এডে কুফাত, মওলা আলী শেরে খোদারে হত্যা গরিত্তেল্লি, এনে তুই গুরগুরে বেহেশতত যাবি গই। হারা, হারা? খারেজি, খারেজি, খারেজি। মনত রাখো না। জি, খারেজি অলর বর্তমানে জুন জুন আছে, যারা যারা শাখা প্রশাখা আছে, খারেজি অলর এডের ভিতরে এই ইতারা যারা জামাত ইসলামী, মওদুদি ফেরকা, ইতারাও খারেজির অংশ। যারা আঁরার দেশত কওমি, ইতারা খারেজির অংশ। যারা আঁরার দেশত যারা আহলে হাদিস, উন খারেজির অংশ। ইন মনত রাখবেন, উন বেগ্গুন খারেজি। অনরা শুধু এক্কান হতা আঁরে হঅন চাই, এক্কান হতা হঅন। এই যে মুহররমর মাস আইস্যে, এই মুহররমর মাসত যেতিক্কিন শাহাদাতে কারবালা মাহফিল হই, আহলে বাইতে রসুল রাদিয়াল্লাহু আনহুম স্মরণে মাহফিল হই, এই ব্যানারে মাহফিল যেতিক্কিন সুন্নি ফারা চইল্যি, ফরি জুরি আঁরার দেশত যুনরে ওয়াবি হয়, খারেজি হয়, ইতারা এডে চইল্যে না? হঅন না। আরে বাবা, বুড়ো বুড়ি অলে হঅন না এক্কানা। যারা এব্বেরে দিলদারে, বেগ্গুনর লই আঁরা এক, আঁরা এব্বেরে ওয়াহানি খারাপ ন হই, ওয়া, আঁরা বেগ্গুন ওয়া এক, ওয়া মুসলমান নয় না। এনগরি যারা হঅন, ইতারারে হইদ্দি, আল্লার ওয়াস্তে হঅন না। অনরার দেশত ওয়াবি ফারা যারা, খারেজি ফারা যারা, কওমি ফারা যারা, ইতারারে কওমি মাদ্রাসা হঅ, কওমি ফারা হঅ, ইতারার বাড়ি, ইতারার ঘরে, ইতারার ফারাত ফরি জুরি এক্কান শাহাদাতে কারবালা মাহফিল অইয়্যে না? কিয়া? দেইন ন ফারে হঅ না। ন মাতে না কি? দেইন ন ফারে দে, দেইন ন ফারি যারে আট্টে বে তারে। বেদাত, ইন ন গর। গরি হনো লাভ নাই। মাঝে মাঝে, মাঝে মাঝে খোয়াইশ্যা ফাইলি বেখোয়াইশ্যা হয়। কারণ আসলে হোসাইনি নিজর দোষে নিজে গাঁতত ফিরগি দে। ডঁর গরি নাউজুবিল্লাহ হঅন না। ইতারা হঅদে এজিদ, এজিদ খেলাফতল্লাই যোগ্য আছিল, হোসাইন ন আছিল, হোসাইন গদ্দারি গইজ্জে, হোসাইন গাইট্টি গইজ্জে দে। নাউজুবিল্লাহ ন হয় ইতারা? শব্দ উনি উনি নাউজুবিল্লাহ হঅন ফরিবো তো। ওই ফইত্তাত্তুন, ইতারাত্তুন ম্যাগাজিন বাইর অয় ফইত্তা মাদ্রাসাত্তুন, খারেজি মাদ্রাসাত্তুন। এডে এক্কান মসজিদ, ইয়ান দি হুজুর কেবলার এক্কান মাহফিল অইল। অনর এই city college, city college সামান্য ফেলাই গেলে, আর হদ্দুর গেলে ইয়ান দি কি আছে? অনর গিয়া কি হয় দে ইয়ান দি collegiate high school. ইয়ান সিটি কলেজ, আর হদ্দুর গেলে ইয়ান হয় দে বোধহয়, রোড ইবারে কি রোড হয়? আইস ফ্যাক্টরি রোড, জি। হ্যাঁ? এডে কমার্স কলেজ নয়, বাজি। কমার্স কলেজ ইন এডে দি। ইবা আইস ফ্যাক্টরি রোড, ইয়ান সিটি কলেজ। এই new market, new মার্কেটত্তুন দইন্দি যও, দইন্দি যাইয়েনে আবার ইক্কা ফিরো। ইয়ান দি সিটি কলেজ। আর হদ্দুর গেলে, তারফরে দি ইয়ান দি collegiate high school. Collegiate high school দে সিটি কলেজর মাঝখানে গরি উগ্গো রোড গেইয়ে, এক্কে দইন মিক্কে। সামান্য হদ্দুর গেলে, ইয়ান দি এক্কান প্রাইমারি স্কুল না কি আছে, ইয়ান দি আঁর হুজুর কেবলার মাহফিল অইল। সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুর মাহফিল। তই ইয়ান দি যাই শুন্নি দি, ইয়ার ওইডে দি গেলে নালাপাড়া রাস্তা। এই ইয়ান দি ওইডে দি এক্কান মসজিদ আছে। মসজিদ ইয়ানর ইমামে বলে জুমার সমন মধ্যে এন্ডে ওয়াজ গরেদ্দে হযরত এজিদ রহমতুল্লাহ আলাইহি। ইয়ান আঁর হানে ন উনি, এডে আঁরে হইয়ে দে মাহফিলত। যেদ্দুর ফাজ্জি এদ্দুর আঁর হুজুর কেবলার সদকায় আঁই হই। আর এক্কান অইলদি, যারা অনরা সচেতন আছন, যদিও বা আঁই মানুষ ইবারে দেইন ন ফারি, কিল্লাই ইবা বালা কুটি, এ হতাল্লাই দেইন ন ফারি। ইবারে অনরারে আঁই মানা গরি, খবরদার, ইবারে দহশত ন দিবেন। ইবা অইলদি আলাউদ্দিন জিহাদি, উন হনো বাস্তব সুন্নি ন, উন অইলদি গোলাপি সুন্নি, উন সঠিক সুন্নি ন। কিয়া যারা বাতেল তরিকা মানে, ইতারা সুন্নি অই ন ফারে। হইতাম চাইলাম দে, তা আলাউদ্দিন জিহাদি, চিটাং আইলি, এন্ডে মাহফিল টাহফিল গরি, ইয়ান দি 1 কিলোমিটার হয়, বহদ্দারহাটর দইন্দি দি, 1 কিলোমিটার ইয়ান দি বলে এক্কান হোটেলত থাকে, আঁই ন জানি। ইয়ান দি গরি একদিন শুক্রবারে, ইয়ান দি এক্কান মসজিদর মধ্যে জুমা ফরিবাল্লাই ঢুক্কে। তে এন্ডে মৌলভী সাব যিবা, ইবা খারেজি, ইবা জুমার তকরির গত্তে গত্তে এক পর্যায়ে হদ্দে বলে, হদ্দে হযরত এজিদ সাহাবী আছিল। কি আছিল? সাহাবী কারে কয়? যিবা বা ঈমান, ঈমান থাকা অবস্থাত, ঈমান সহ আঁর রসুলে পাকরে ফাইয়্যে, আঁর নবীর সোহবত ফাইয়্যে, এই ঈমানর উঅর দুনিয়াত্তুন গেইয়্যে, ইবারে হয় দে কি? তই নবীরে ফাইয়্যে দে, নবীরে দেইক্যে দে ইবা। এজিদর জন্ম অইয়্যে দে 25 হিজরি সালত। আঁর সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওয়াফাতে বা সাআদত, আঁর নবীর এন্তেকালর আরো 15 বছর ফরে। ন মাতে না? হ বছর ফরে? তে রসুলে পাক দুনিয়াত্তুন তশরিফ লই গিয়ে দে 15 বছর অইয়্যে, এরফরে এজিদ হদ্দে ইতার জন্ম অইয়্যে, ইতে সাহাবী অইবো না? তো বুঝিত ফারো। এডিল্লা এডিল্লা মানুষ সমাজত আছে নে নাই? উন অইলদি খারেজি। উন খারেজি অল, মওলা আলী শেরে খোদারে দেইন ন ফারে, আহলে বাইতে রসুলরে দেইন ন ফারে, ইতারার স্মরণে হনো মাহফিল ন গরে, গরন নানরে বেদাত হয়, নাউজুবিল্লাহ হঅ না। তইলে উন অইলদি খারেজি অল, মওলা আলী শেরে খোদার দুশমন। আরেক দল অইলদি বেশি মহব্বত গরে, বেশি বেশি মহব্বত গইত্তো যাই, ইতারা মওলা আলী শেরে খোদারে তুলতে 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 একবারে অদ্দুরত লই গিয়ে গই যেডে ইবা নাই। ইবাল্লাই এই মর্যাদা ইয়ান নাই। যেতিন অনরা বুঝলান নয়, আঁই এতিন ন হইয়ুম। যিয়ান তাড়াতাড়ি বুঝিবেন ইয়ান হই যাইদ্দি। আঁই বুঝাইতাম চাইদ্দি, ইতারা মওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহুরে লই এই যে আঁর উগ্গো শব্দ দিয়ে, ঈদে গাদিরে খুম, ঈদে গাদিরে খুম, খুম মানি জাগার নাম, গদির হয় দে উগ্গো ফইর, ফইর, ফইর নাই নে অনরার এডে? ছোড অক, বড় অক, মানি দরকার নাই। ছোড মোড অক, বড় অক, উগ্গো ফইরর নাম কি? গদির। গাইন দাল ইয়া রা। গাদিরুন। গদির মানি কি কইলাম? পুকুর, পুকুর। তই খোম মানি জাগা। খোম এলাকার পুকুর গদির, খোম এলাকার পুকুর। তে এন্ডে কি অইয়ে দে? ইয়ানরে লই ইতারা ঈদ গরেদ্দে বর্তমানে। ইয়ান বর্তমানে গরেদ্দে। এহন ইন ইরানত আছিল। হডে আছিল দে হঅ না? ইন আছিল দে ইরানত। এন্ডে ন আছিল। আস্তে আস্তে ইরানে টিঁয়া ফইসা হাবাই হাবাই বউত দরবার অলরে দহল গরি ফেলিয়ে। দরবার অলরে দহল গরি, বিশেষ গরি আঁরার দেশত বউত ফিরসাব অল, যুনর নামত আগদি আঁরা হনদিন সৈয়দ ন উনি। আল্লার রহমতে আঁই গুনাগারত্তু রিটায়ার্ড অই গিয়ি দিয়া 4 বছর চলের। তই ফন্না ফরাইলাম অন্তত 42 বছর, তইলে 46-47 বছর ফন্না ফরাইত্তো। এর ভিতরে আঁই বউত ফিরসাব দেক্কি, যুনর নামত মইধ্যে কি ন আছিল? সৈয়দ ন আছিল। বর্তমানে ইতারা কি লেখে? সৈয়দ লেখে, আওলাদে রসুল লেখের। তো বিশেষ গরি আঁই যিবা বর্তমানে আঁরাল্লাই বড় দুক্কর হারনে ইবার হতা হইদ্দি, ইবা অইলদে ইবারে হঅদে আগ্রাবাদর ফিরসাব, মৌলানা হাফেজ সাইফুর রহমান নেজামী সাব। তই ইবা বউত বয়স অইয়ে, বয়স হম নঅর। আল্লাহ দিলে আঁই ইবার উয়ারে বউত মাহফিল গইজ্জি, বহু মাহফিল গইজ্জি আঁই ইবার উয়ারে। বোয়ালখালী এলাকাত বহু মাহফিল গইজ্জি। উক্কা ওই বড়উডান হয়, এডে মাহফিল গইজ্জি। ইয়ার ফরে ইবা আঁরে ইবার বাড়ির মইধ্যেও মাহফিলত দাওয়াত দিয়িল। মিরসরাই। মৌলানা হাফেজ সাইফুর রহমান নেজামী সাব, ভালো হাফেজও, ভালো আলেমও। ইবা একবারে আঁর উস্তাদ মাওলানা জালালউদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহির উস্তাদ হঅর। যাই হোক, অসুবিধা নেই। তো মাওলানা সাইফুর রহমান নেজামী সাব, ইবা সোবহানিয়া মাদ্রাসার মইধ্যেও ইবা শিক্ষক আছিল, মুহাদ্দিস আছিল হঅর, ইবা জামেয়াতও আছিল। এহন ইবা আগ্রাবাদত ফিরসাব। তো ইবার নামর আগদি হনদিন সৈয়দ শব্দ ন উনি, ছাত্র জীবনত, শিক্ষকতা জীবনত হনদিন ন উনি। এই ইদানিং যাই এহন ইবা সৈয়দ শব্দ যোগ অইয়ে এবং আওলাদে রসুল হিসাবে ইবার প্রচার চলের। হাফেজ মাওলানা সাইফুর রহমান নেজামী। তো বেফারি দে বলে, হুজুর, ইবার নাম কিল্লাই হন দে? যেহেতু এই হতাল্লা হইদ্দি, এহন ইবার ফোয়া উগ্গা নাম আছিল দে হারুনুর রশিদ, এহন ইবার নাম বলে বদলাই, ইবার নাম অইয়ে দে বলে এহন ইমাম হায়াত। কি নাম? ইমাম হায়াত বলে। তো যেডে যেডে ইবার ভক্ত অক্কল আছে, এন্ডে এন্ডে পোস্টার টোস্টার আছে, আঁই দেক্কি। বিশেষ গরি ওই ফইট্টে শান্তিরহাট, ইন্দি ইন্দি হদ্দুর হদ্দুর এলাকার মইধ্যে দেহা গিয়ে। তো হইতাম চাইদ্দি হন্নান, এহন ইমাম হায়াত অর ফোয়া। তো আঁই প্রায় জাগাত হই, এহনো হইর, সামনেও বাঁচি তাইলে হইয়ুম। আঁই হতিক্কিন জিনিস আঁরা হানে উন্নি, হদিগিন শব্দ মানি বাক্য, কিন্তু এগিন বাস্তবে ন দেই। এর ভিতরে উগ্গা বাক্য অইলদি, হয়তো ও ফোয়ার মুতুত আছাড় হাইয়্যো দে না? হয় না ন হয়? ফোয়ার মুতুত, তার মানি কি? মানি আর ন হদ্দে। ফোয়ার মুতুত আছাড় হঅন মানি, উগ্গা মুরব্বি, ইবার বয়সে ছোড, ফোয়া অক, ছাত্র অক, যেই অক, এডিল্লা মাইনষর হতা ধরি গুমরা অই গেলে, ইবারে কি হয়? ফোয়ার মুতুত আছাড় হঅন। তা হইদ্দে আঁই এন উন্নিলাম দে, এহন বাস্তবে দেইলাম দে, আগ্রাবাদর ফিরসাবর ক্ষেত্রে। তইলে ইবা ভালো আলেম আছিল হইদ্দি, ইবা জামিয়ার টিচার, ইবা সোবহানিয়ার টিচার, ইবা গুরুমুরু হনো আলেম নয়। এহন বর্তমানে ইবা হনো আওলাদে রসুল হিসাবে হনোদিন ন উনি। বুখারীর হাদিস বেগ্গা আছে, আল্লাহ দিলে হাদিস শরীফ ইবা। আঁর রসুলে পাকে হদ্দে, من ادعى إلى غير أبيه وهو يعلم أنه غير أبيه فالجنة عليه حرام। আঁর বাফ ইবা নয়, কিন্তু ইবা সৈয়দ হদ্দে, আঁই আল্লাহ দিলি আঁর বাফর, আঁর নামর মইধ্যে সৈয়দ লাগাই দি, আর আঁর বাফরে আঁর বাফর নামর মইধ্যে সৈয়দ লাগাই দি। যে ন মাতে না, হঅ না। হ্যাঁ, সৈয়দ অলর দাম বেশি। দুর বা, সৈয়দ অলর দাম বেশি। এ হতাল্লাই আঁর নামত কি লাগাই দি? সৈয়দ লাগাই দি, আল্লামা সৈয়দ আশরাফুজ্জামান আল কাদেরী। তে এহন আঁই যেত্তে সৈয়দ, তইলে অনরা বুঝতে লাইগ্গন দে আঁর বাফও কি? ও না মাতে না। সৈয়দ। আসলে তো আঁর বাফ সৈয়দ ন। তাঁর বাফ যেত্তে সৈয়দ নয়, আঁই সৈয়দ হইর, তো আঁর মা যিবার লয় আঁর বাফর লয় বিয়ে অইয়ে, আঁর মার জামাই ইবা তো কি নয়? না মাতে না। সৈয়দ নয়, কিন্তু আঁই নিজরে নিজে সৈয়দ হইয়েনে আঁর মারে আঁই এক্কান অফবাদ দিলাম দে হন্নান, আমা, যিবা তোঁয়ার জামাই, মানে যিবারে আঁর বাফ হইতে লাইগ্গো, ইবাত্তুন তো তুঁই আঁরে ন লও ফেডত। হনো উগ্গা সৈয়দত্তুন লইয়ো দে, আঁর বাফর লয় ন গরো, অইন্য উগ্গা মাইনষর লয় ব্যভিচার গরি আঁরে জনম দিয়ো দে। বউত বড় অফবাদ। মারে অফবাদ দে। যিবা সৈয়দ ন, ইবা নিজরে নিজে সৈয়দ হইয়ে। তে সাইফুর রহমান নিজামী সাব, ইবা সৈয়দ হঅর, অথচ সৈয়দ আঁরা জিন্দেগি বিন ন উনি ইবার নামর আগদি। যাই হোক, আঁর নবীয়ে হঅদে, জানি উনি বাফ ন দে ইবারে যদি হনকিয়ে বাফ হইয়ে দে, তইলে ইতার ঠিকানা জাহান্নাম। হঅ না। ইতার ঠিকানা, আঁই ফিসাব ধইজ্জি দে কিল্লাই? না মাতে না। আঁই ফির ধইজ্জি দে জান্নাতত যাইবাল্লাই। এহন আঁর ফিরে সৈয়দ সাব নয়, বেক সৈয়দ অইবো না ফির? সৈয়দ ছাড়া ফিসাব অইত ন ফারে না? ইবা পরহেজগার মানুষ, ইবা ফিসাব অইত ফারে তো। তইলে এহন ইবা যেত্তে নিজরে সৈয়দ হই ফেলিয়ে, ইবাল্লাই জান্নাত হারাম অই গিয়ে। আঁই ইবারে ফির ধরি, এহন ফির যেডে যাইবো, আঁত্তুন এডে যন ফরিবো। ফির ধরি গেলাম দে বেহেশতত যাইবাল্লাই, ফির আতে ধরি গাতত ফইজ্জি, ফির আতে ধরি জাহান্নামত যার, তো মুরিদ অল হডে যাইবো? জি। মনত রাইকবেন, এডিল্লা বর্তমানে আঁরার দেশত এই ইমাম হায়াত হদ্দে, এই কমবখত, ইতে শুরু গইজ্জে দে ফইল্লা তকত্তুন তক। এদিন্নে আইজ্জি ফইট্টারিন দি এক্কান পোস্টার দেইলাম, এক্কান মানি পোস্টার মানি এডিল্লা নয়, ডঁর ইনরে কি হয় দে? Banner, banner. এডিল্লা ডঁর ব্যানার। এডে দিয়ে দে, মানি শিয়া সুন্নি নয়। হঅ না, শিয়ারা কি নয়? সুন্নি নয়। শিয়ারা সুন্নি হতে পারে না। তার মানে কি? অর্থাৎ আঁই সুন্নি, উঁই শিয়া নয়, ইয়ান বুঝাইতো চাদ্দে। ইয়ান বুঝাইবাল্লাই মাইনষরে বুঝাইতো চাদ্দে, যারা শিয়া, ইতারা সুন্নি নয়। মানে আঁইও কি নয়? আঁই শিয়া নয়, আঁই সুন্নি। তাই অনরার খেদমতত আরজ গইজ্জুম। আঁই বুঝাইতাম চাইদ্দে হন্নান, শিয়া অলর, শিয়া যারা, ইতারার মেইন টার্গেট তো উরে। মেইন টার্গেট হডে? উরে। সৈয়দনা সিদ্দিক আকবর, ফারুক আজম, উসমান জুন্নুরাইন। ইতারা অইলদে ইতারার টার্গেট। কিন্তু ইতারা এদ্দুর উরে ফইল্লা ন যায়। ইতারা সর্বপ্রথম যিয়ান টার্গেট গইজ্জে, ইয়ান অইলদে মওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহুর সাথে, হযরতে সৈয়দনা আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর সাথে যুদ্ধ অইয়ে। তে ইতারা ইয়ানরে কেন্দ্র গরি আলীর লয় কেনে যুদ্ধ গইল্লো? হঅ না, আলীর লয় কেনে যুদ্ধ গইল্লো? আলীর লয় যুদ্ধ গরন কুফরি, ইতারার ফতোয়া। আলীর লয় যুদ্ধ গরন কুফরি। এ হতাল্লাই মুয়াবিয়া, হযরত ন হয় ইতারা, কিন্তু রাদিয়াল্লাহু তাআলা আনহু ন হয়, ইতারা হদ্দে মুয়াবিয়া কাফের। হঅ না, মুয়াবিয়া কাফের, দোষ কি? অ না মাতে না। মওলা আলী শেরে খোদার লয় কি যে? যুদ্ধ গইজ্জে এ হতাল্লাই। ইয়ানরে লইয়ে দে সাইফুর রহমান নিজামী সাবর ফোয়া ইমাম আয়াতে হারুন সাব, ইতে ইয়ানরে লইয়ে, ভালা গরি খেয়াল গরন। এহন আঁরার ওস্তাদ ন অইলেও যেহেতু জালাল সাবর ওস্তাদ, হন? সাইফুর রহমান নিজামী সাব, তাঁই হদ্দে এতাই এবার কি হর? এতাই এবার যে হনো ছলে বলে কৌশলে বুঝাইতো চাদ্দে, আমির মুয়াবিয়া, ইবা রাদিয়াল্লাহু তাআলা আনহু নয়, হযরত নয়, আমির মুয়াবিয়া কাফের ছিল। হার মুতুত আছাড় খাইয়ে? ন মাতে না, হঅ না। ফোয়ার মুতুত আছাড় খাইয়ে। আমি আপনাদের খেদমতে আরজ করছি, এরা তো বলতেছে আমরা শিয়া নই। আমি আপনাদের খেদমতে আরজ করি, আমার কাছে এত বড় বড় কিতাব আনার দরকার নেই, এইটার সাইজ হবে, প্রায় এইটার সাইজ হবে একটা কিতাব আমার কাছে আছে, আমার ঘরে। ওটার নাম রমিউল জামারাত, লেখকের নাম মেহেদী হাসান। ওটা ছাপানো হয়েছে কলকাতায়, বউত ফুরানা কিতাব। ইবার ভিতরে আঁই এত্তুন ফটো গরি আন্নি, অনর কিতাব ইবার 9 নম্বর ফিষ্টাত এন্ডে শিয়া উজুর, শিয়া মৌলানা, নাম কি হইলাম? মেহেদি হাসান। ও লেখেদ্দে, ওয়া সুন্নি অল, আঁরা সুন্নি অলরে হদ্দে, اصل بات سنیے، এখন সইত্য হতান শুনি ল। مگر ہم بہت ڈرتے ہیں، বউত ডর লার ওয়া তোঁয়ারারে হইতি, কি, کہ کہیں آپ خفا نہ ہو جائیں، তোঁয়ারা আবার গোস্সা অই যাইবা গই। لیکن کیا کیا جائے کہ بے کہے چارہ بھی نہیں۔ হদ্দে ন হইয়েনে তো উফাইও নাই, তাইলে হঅন ফরেদ্দে উনু। কি? হদ্দে حضرت سلامت، شیعوں کا اعتقاد، আঁরা শিয়া অলর আকিদা، کہ وہ آپ کے اعتقاد کے نہایت خلاف ہے۔ আঁরা শিয়া অলর আকিদা, তোঁয়ারা সুন্নি অলর আকিদার সম্পূর্ণ বিপরীত। ন মাতে, হঅ না। আঁরা শিয়ার আকিদা, তোঁয়ারা সুন্নি অলর আকিদার একদম সম্পূর্ণ বিপরীত। তো বিপরীত কি ইয়ান হঅর? یہ ہے کہ آپ کے حضرات ثلاثہ، অনরা সুন্নি অলর তিনজন বড় সম্মানী ব্যক্তি, সম্মানী ব্যক্তি, মওলা আলীর আগদি তিনজন, হন হন? ন বুঝন না? মওলা আলীর আগদি তিনজন হন হন? সিদ্দিক আকবর, ফারুক আজম, উসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহুম, এই তিনজনেরই। ইতারা হদ্দে, ইতারা বেগ্গুন ان سب صفات کے جامہ زیب ہیں۔ হদ্দে ইতারারে আঁরা এইভাবে জানি। কিভাবে জানো? হদ্দে وہ کافر ہیں، منافق ہیں، مرتد ہیں، آثم ہیں، فاسق ہیں، ظالم ہیں۔ ইন বেগ্গিন গাইল দিয়ে দে হারারে? ও ন মাতে খাবাজি অল। সিদ্দিক আকবর, ফারুক আজম, ওসমান জুন্নুরাইনরে, ইতারারে গাইল দিয়ে দে, ইতারা কাফের, ইতারা মুনাফেক, ইতারা জালেম, ইতারা জাহান্নামি, মোটামুটি যা ফারে এরি। ইন বেগ্গিন গাইল দিয়ে দে ওই ইরানর শিয়া অলে। তো উনে আইজো স্পষ্ট ইয়ান ন হঅর দে কিল্লাই? ন মাতে না। এন্ডে সিদ্দিক আকবর, ফারুক আজমর ভক্ত এখনো বেশি, এখনো আস্তে আস্তে হইবো দে ইত্তেন ন, আস্তে আস্তে বিরাইলে তই হইবো দে, এহন ন হইবো। এহন গদির হুমর হতা অনরার খেদমতত আরজ গরির, হান্দোনান খুলি, যিন আঁর বিষয়ত আছে, এ হতাল্লাই হান্দোনান খুলি উনন। আগে হইলাম, গদির মানে কি? ফরি গিয়ে ইতারা। পুকুর। হোম মানি জাগার নাম। অনরা এডে বিভিন্ন জাগা লইয়েনে ফইর ন হন না? অমুক জাগার ফইর। বউত জাগাত মাইনষর নামে ফইর আছে। বউত জাগাত, যেনে কি আঁরার মাদ্রাসার ফাশে নাজির ফাড়ার ফইর। ইয়ার ওডি গেলে দাম্মো ফইর। হ্যাঁ? খানকা শরীফর লগে। তো এডিল্লা বিভিন্ন আছে না নাই? ইয়ানরে হদ্দে গদিরে হুম। মানে হুম এলাকার পুকুর। ইয়ান দি কি অইয়ে দে? ব্যাপার অইয়ে দে। হযরতে সাইয়্যিদুনা উসামা বিন যায়েদ রাদিয়াল্লাহু তাআলা আনহুমা আল্লার নবীর উগ্গা ফালইক্কা ফোয়া আছিল। ইবারে ফালইক্কা ফোয়া হইতো বেগ্গুনে। ইবার হতা আছে দে 21 নম্বর ফারার 17 নম্বর ফিষ্টাত এবং 22 নম্বর ফারার 2 নম্বর ফিষ্টাত। যাক, ই কিয়া আর হইতাম ন যাইয়ুম। হযরতে যায়েদ রাদিয়াল্লাহু তাআলা আনহু ইবা হাবশি আছিল। ন মাতে। হাবশি মানি ও রাশিয়ার মাইনষর ডইল্লা এক্কেবারে গোরা আছিল। হড়ে যাই মা কইলে এরম। হ্যাঁ? তুঁই ইতারারে উনাইতে উনাইতে বেগ্গুনরে আমাত গরি ফেলিয়ো। হ। হাবশি মানি কি? এক্কেবারে হালা আছিল। হযরতে যায়েদ বিন হারেসা রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর ঘরত লালিত পালিত অইয়ে দেই, আল্লার নবীর ফোয়া হইতো বেগ্গুনে ইবারে। তে ইবার সন্তানর নাম অইলদে হযরত ওসামা। আল্লার হাবিবে হযরতে যায়েদরেও বেশি দেইত্তো, হযরতে ওসামারেও বেশি দেইত্তো। দুনোজনরে দেইত্তে। এক্কান ঘটনা এইভাবে লঅ, 5 নম্বর ফারাত, অনর 16 নম্বর ফিষ্টা, ইন্দা আছে, আবার 17 নম্বর ফিষ্টার শুরু লইয়েনেও আছে। ঘটনা অইলদি, উগ্গা মাইয়্যাফোয়া ফাতেমা, ফাতেমা, ইবার নাম ফাতেমা তো আঁর রসুল পাকর মাইয়্যা নয়। ফাতেমা নাম। মখজুমিয়া। মখজুমি মানি উগ্গা গোত্র। মখজুমি গোত্রর উগ্গা মাইয়্যাফোয়া নাম অইলদি ফাতেমা। ইতারা বড় ডঁর মানুষ। মাইয়্যাফোয়া ইবা চুরিত ধরা খাইয়ে। উনন না হতা? কি ধরা খাইয়ে? তো ইসলামর মধ্যে চুরির অপরাধর শাস্তি কি? হাত কাটন। এহন ডিগ্রি অইয়ে ইবার হাত কাটো। এহন ইতারা ডঁর মাইনষর ফোয়া মাইয়্যা। বেগ্গুন আইয়ের আল্লার রসুলরে এক্কানা সুপারিশ গরিবার লাই। কিন্তু হনিক্কা সাহসে ন দের। বেগ্গুনে ধইজ্জে দে হারে? হযরতে ওসামা বিন যায়েদরে। আঁই কি বুঝাইতাম চাইদ্দি? আল্লার রসুলে দেইত ফারে দে এডিল্লা উগ্গা মানুষ। ইয়ান বুঝাইতাম চাইদ্দি। হযরতে যায়েদরেও দেইত ফারে, ওসামারেও দেইত ফারে। ইবারে বেগ্গুনে ধইজ্জে দে কেনে, তুঁই যঅ না ভাই। আল্লার রসুলরে এক্কানা অনুরোধ গরো, এই মাইয়্যাফোয়ার কি ন গরিবার লাই? আত ন কাটিবার লাই। আঁর সরকারে হদ্দে, যেত্তে ইবা গিয়ে ইয়ান হইয়ে, আঁর নবী চোখ টোখ লাল অই গিয়ে। খবরদার, ওয়ালা তাকুন লিল খাইনিনা খাসিমা। যারা ইসলামী শরীয়তর খেয়ানত গরে, ইতারার লই হনোদিন পক্ষপাতিত্ব ন গরিবা। ইয়া রাসূলুল্লাহ, ক্ষমা চাইর। বুঝাইতাম চাইদ্দি, আল্লার হাবিবে হদ্দে, লাউ সারাকাত বিনতি ফাতেমা, ফাতেমা মখজুমিয়া নয়, আঁই রসুলর মাইয়্যা ফাতেমা যদি কিত্তু চুরি গইত্তো, লাকাতাতু ইয়াদাহা, আঁর মাইয়্যার আত আঁই কিত্তাম, আঁই কাইট্টাম। আল্লার আইন লই এডে হনো ধরনর শিথিলতা গরিবার সুযোগ নাই। তইলে এডিল্লা ব্যক্তি হযরত ওসামা, ইবারেও রসুলে দেইত ফাইত্তো, মাওলা আলী শেরে খোদারেও দেইত ফাইত্তো, কিন্তু মাওলা আলী শেরে খোদা ইবা তো ডাইরেক্ট আহলে বাইত। ওমা, ঠিক কিনা হঅ না? হযরত ওসামা তো ডাইরেক্ট হনো কি নঅ? আহলে বাইত নয়। ইবা তো ফালক ফোয়ার হিসাবে ইন্দি আল্লার রসুলে মহব্বত গরে, হতা দূরে না। তো হনো না হনো কারণে বিদায় হজ্জত্তুন যাইবার সমত আল্লার পেয়ারা রসুলর লগে যাদ্দে বেগ্গুন, মাওলা আলী শেরে খোদার লয়, হযরতে ওসামার লয় এক্কানা হতা হাডাহাডি অইয়ে। হতা লম্বার দরকার নাই। হযরত আলীর লয় হার লয়? হযরত ওসামা, দুনোজনে হতা হাডাহাডি। তার মানি, ইয়ান আঁর রসুল পাকর হানত গিয়ে। তান নবী ইয়ান দরজা বন্ধ গরি দিয়ে দে হন্নান, আলীর লয় তুলনা কেয়ার লয় নাই। মানে আলীর লয় তুলনা কেউ ন গইজ্জো। এডিল্লা গরিয়েনে আঁর রসুল পাকে ইয়ান দি। সাহাবায়ে কেরাম, লক্ষাধিক সাহাবায়ে কেরাম। আর কিয়া? এই, আর কিয়া? লক্ষাধিক সাহাবায়ে কেরাম, আঁর নবী মাওলা আলী শেরে খোদার আতরে এনগরি তুলি হদ্দে, খেয়াল রাইবা, মান আনা মাওলাহু, ফাআলিয়্যুম মাওলাহু, এই বেক্কুয়া হই। ইবারে সুযোগ লইয়ে দে হারা? শিয়া অলে। ইবারে সুযোগ লইয়ে দে। কিন্তু ইতারা হইত ন ফারে, ইবারে সুযোগ লইতো যাই, ইতারা ঠেঙর তলত্তুন মেডি অই যার গই। বলে, কেন হুজুর, ইয়ান হঅর তুলিল। আল্লার হাবিবে বুঝাইতো চাইয়ে দে, মাওলা মানি মহব্বতর মানুষ, মাহবুব। এডে আঁরার মৌলভী সাব হদুনে, ইতারা ইবার তর্জুমা তোঁয়ারার হুজুর অলে হদুনে গইজ্জে। ইয়ান ঠিক নঅ। অর্থাৎ আমি যার অভিভাবক, আলীও তার অভিভাবক। ইয়ান দি অভিভাবক অর্থ নয়। অভিভাবক মানি মালিক। হনে, অভিভাবক মানি মালিক। জি, এই অর্থ নঅ। ইয়ান দি মাওলা মানি মাহবুব, মাওলা মানি মহব্বতর মানুষ। আল্লার হাবিবে হদে, আঁরে যারা মহব্বত গরস, মনর রাবি দে, আলীরেও ইতারাত্তুন মহব্বত গরন ফরিবো। আঁই যারার মহব্বতর মানুষ, আলীও ইতারার হাছে মহব্বতর মানুষ অন ফরিবো। ইয়ান হইয়ে দে মওলা আলী শেরে খোদা, অর্থাৎ হযরত ওসামা সহ বেগ্গুনরে বুঝাই দিতো চাইয়ে দে, এই মহব্বতর ব্যাপারে আঁই নবীর লয়, আলীর লয় যেভাবে সম্পর্ক, ইয়ানর লয় টক্কর ন লাগাইয়ো, ইয়ানর লয় এক অইলে তাইবাল্লাই ন চাইয়ো। হতা হইয়ে দে ইয়ান। এহন উইতারা হদ্দে মওলা মানি, মওলা মানি অভিভাবক, মওলা মানি মালিক। ভালা গরি খেয়াল গইজ্জন। এক হরত বুঝাই দির, من أنا مولاه, আঁই যারার মওলা, আঁই যারার মওলা। তে রসুল হারার মওলা? হ্যাঁ? হারার মওলা? আঁরা বেগ্গুনর, আঁরা উম্মত অল বেগ্গুনর মওলা, ঠিক কিনা হঅ না? সিদ্দিক আকবরর মওলা, ফারুক আজমর মওলা, হযরতে ওসমান জুন্নুরাইনর মওলা, ইতারারও মওলা, বেগ্গুনর মওলা, উম্মতর বেগ্গুনর মওলা। শুধু তাই নয়, বরং আঁরার আকিদা অইলদে আদম আলাইহিস সালাম অইতে লই হযরত ঈসা আলাইহিস সালাম ফইজ্জন্ত সমস্ত নবী রসুল অলর মওলা অইলদে আঁরার রসুল। মানন না ন মানন? বেগ্গুনর মওলা। জি, খেয়াল রাখবেন। বেগ্গুনর মওলা আঁর রসুল। এখন যদি এই অর্থ ধরা যায় যে আঁই যার মওলা, আলীও তারার মওলা, তইলে এত্তে তো বুঝা যাইবো দে, আঁই যারার অভিভাবক, আঁই যারার উরে, আঁই যারাত্তুন শ্রেষ্ঠ, আলীও তারাত্তুন শ্রেষ্ঠ। এ হতাল্লাই শিয়া অলর, ইরানি শিয়া অলর আকিদা অইলদে সমস্ত নবী অলর উরে আলীর মর্যাদা। এই ইয়ান হইলাম দে, ঠেঙর তলত্তুন কি গিয়্যই? মেডি গিয়্যই। জি। মওলা আলী শেরে খোদা হদ্দে, আঁর রসুলে হইয়ে দে, আঁর দ্বারায় দুয়া দল গুমরা অইবো। উগ্গা অইলদে আঁর লয় দুশমনি গরি, আর উগ্গা অইলদে আঁরে বেশি মহব্বত গরি গুমরা অইবো, উন অইলদে শিয়া। অতএব গদিরে খুমের উদ্দেশ্য আল্লাহর হাবিব, আল্লাহর হাবিবের সাথে মাওলা আলী শেরে খোদার যে মহব্বতের সম্পর্ক, ওটা বুঝিয়ে দেওয়া। এই অর্থে সিদ্দিক আকবর, ফারুকে আজম, হযরত ওসমান জুন্নুরাইন, ওনারা কোনোদিন আলীর সাথে দুশমনি করেন নাই। এমনকি হযরতে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর সাথে যেই যুদ্ধ হয়েছে, এটা দুশমনির যুদ্ধ নয়। এটা শত্রুতামির যুদ্ধ নয়। ঘটনা হচ্ছে, হযরতে ওসমান জুন্নুরাইনকে যারা শহীদ করেছিল, ওসমানের পরে হযরতে মাওলা আলী যখন দায়িত্ব নিয়েছেন, হযরতে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু তখন একটা দাবি দিয়েছিলেন যে, "হুজুর, হযরত ওসমানকে যারা হত্যা করেছে, তাদের বিচার করেন।" তাদের কি করেন? বিচার করেন। তো মওলা আলী শেরে খোদা হদে, ইতারা হারা হত্যা গইজ্জে, ইতারারে মেনশন গরি দও। ইতারারে কি গরি দও? তদন্ত কমিটি গরি ইতারারে মেনশন গরি দও। যেহেতু অনেক মানুষ আছিল এডে, অতএব হত্যাকারী যেহেতু মেনশন নাই, এ হতাল্লাই বিচারও এত তাড়াতাড়ি সম্ভব নয়। ইয়ানরে কেন্দ্র গরি মুনাফেক অলে উস্কাই দিয়ে দে। মুনাফেক অলে উস্কাই দিয়ে দে। খারেজি অল, যুন মওলা আলী শেরে খোদার অ্যাকচুয়াল বিরুদ্ধে, ইতারা হযরত আমির মুয়াবিয়ার ওয়ারে আছিল ফইল্লা। অতএব আঁই হতা আর ন বাড়াইর, আঁই অনরারে হইদ্দে হন্নান, গদিরে খুম হই ইতারা ঈদ গরের। কি হইয়ে নে? আলী বেগ্গুনর মওলা, ইয়ান আঁরা ওই গদিরে খুমর ইয়ান দি প্রমাণ লই। আল্লার রসুলে হইয়ে, অমো ইয়ান দি রসুলে পাকে হযরতে মওলা আলী শেরে খোদারে বেগ্গুনর মওলা হইয়ে, মানি বেগ্গুনর জানত্তুন বারে বেশি মহব্বত গরিবো। এ হতা হইয়ে দে, সুবহানাল্লাহ হঅ না। ইয়ান দি ইতারা হতা ইবারে কেন্দ্র গরি, হাদিস ইবারে কেন্দ্র গরি, ইতারা হদ্দে যেহেতু আলীরে এনে মানন গরিবো, আলী মওলা, আবু বকর কেনে খলিফা অইবো? মওলারে এনে খলিফা বানাইবো? ওমরর মওলা আলী না, ওমর কেনে খলিফা অইবো? ওসমানর মওলা আলী না, ওসমান কেনে খলিফা অইবো? এ হতাল্লাই ইতারা কা খলিফা অইয়ে, এ হতাল্লাই আলীর বিরুদ্ধে গিয়ে হই, ইতারারে কাফের হই দিয়ে। মনত রাইবান, আঁর রসুল যেত্তে অসুস্থ আছিল, এই সমত নামাজ ফরিবাল্লাই ন যার, যাই ন ফারের। সাহাবায়ে কেরাম, ইয়া রাসূলুল্লাহ, নামাজর টাইম। আঁর নবীয়ে হদ্দে, "মুরু আবা বকর", আবু বকররে হঅ নামাজ ফরাই দিবাল্লাই, "ইউসাল্লি বিকুম।" আবু বকররে হঅ তোঁয়ারারে নামাজ ফরাই দিবাল্লাই। এই সময়র মধ্যে বউত সাইয়্যিদাতুনা হযরতে উম্মুল মুমিনিন আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হইল, আঁর আব্বা নরম দিল, এডে গেলে অনরে ন দিলি ইবা হাঁদিবো, ফাইত্তো ন। হযরত ওমররে দঅন, হদ্দে না, তোঁয়ারা বুঝদে ন। হযরত আবু বকর ছাড়া অইন্য কেউরে আল্লায়ও ন মানিবো, ইমানদার অকলেও ন মানিবো। সুবহানাল্লাহ হঅ। তো আল্লায়ও ন মানিবো হতা ইবা হনে হইয়ে? আল্লার রসুলে হইয়ে, হঅ না। তইলে ইমামতির মসল্লা হারে দিয়ে দে? সিদ্দিক আকবররে। এহন এই সমত নয়, বরং আঁরা ইসলাম ধর্ম মতে যিবার জাগা, নামাজর ইমামতি যিবার জাগা, সমাজর ইমামতিও ইবার জাগা। আঁরা এহন নামাজ এদ্দে সমাজ বদলাই ফেলাই। নামাজ উজুর অলরে দি নি, সমাজর ইমামতি মুজুর অলরে দি। কিয়ামতর আলামত। যুন শুদ্ধ গরি বিসমিল্লাহ ফরিত ন জানে, যুন শুদ্ধ গরি আউযুবিল্লাহ ফরিত ন জানে, যুন শুদ্ধ গরি আলহামদু ফরিত ন জানে, যুন শুদ্ধভাবে নামাজর মাসালা ন জানে, যুন শরীয়ত ন জানে, শরীয়তর মাসালা ন জানে, শরীয়তরে বুইজ্জল দেহায়, এডিল্লা মাইনষরে শিল মারো ভাই, শিল মারো হই, ইতারারে ভোট দি, চেয়ারত বওয়াই দি, সমাজ চালাইবার লাই, উজুর অলরে হইদ্দি, তোঁয়ারা মসজিদর ইমামতি গরো গই, তোঁয়ারারে কি এই সমাজে, আঁরা বদলাই ফেলাই, খোদার লানত সমাজ ইয়ানর উঅরে হতার লাই। যতদিন নামাজ এবং সমাজ, সিদ্দিক আকবর অডেও ইমাম, এডেও ইমাম, মওলা আলীরে হদে, সিদ্দিক আকবর হদে অবশ্যই। যিবারে আঁরার রসুলে আঁরার দ্বীনর ইমাম বানাইয়ে, ইবারে আঁরার দুনিয়ার ইমামও বানাইয়ুম। সুবহানাল্লাহ। ইয়ান মওলা আলী শেরে খোদা হইয়ে দে। আর আজিয়ার শের নয়, আজ্জারও নয়, এক ফাইয়াও নয়। ন মাতে না, ইবা তো শেরে খোদা। যুন ইবারে বেশি মহব্বত গরের, নয় শের, নয় আজ্জের, নয় এক ফোয়া, নয় 100 টাক। মওলা আলী শেরে খোদারে মাইনতো যাই, সিদ্দিক আকবররে কাফের হদ্দে, হযরতে ফারুক আজমরে কাফের হদ্দে, উসমান জুন্নুরাইনরে কাফের হদ্দে। উন নিজে কাফের কিনা? উনর ঠেঙর তলে আছে না মেডি হঅ? এ হতার লাই হইদ্দে উন এই এত্তর এসে গদিরে খুম, গদিরে খুমের সাথে সুন্নিদের কোনো সম্পর্ক নাই। আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুন। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا ولوالدينا وارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, গাউসিয়া কমিটি বাংলাদেশ অত্র এলাকার ভাইরা কষ্ট করে, মেহনত করে, পরিশ্রম করে, ইয়া আল্লাহ, এলাকার সকল এলাকাবাসী সহ, ইয়া আল্লাহ, মা বোনরা সহ, আল্লাহ, এলাকার যারা প্রবাস জীবনে বসবাস করছেন, তাদের সকলের সহযোগিতায়, ইয়া আল্লাহ, হযরতে শুহাদায়ে কারবালা, আহলে বাইতে রাসূল রিদওয়ানিল্লাহি তাআলা আনহুম আজমাইন স্মরণে বানিয়ে জামিয়া, বানিয়ে গাউসিয়া কমিটি বাংলাদেশ, ইয়া আল্লাহ, আমাদের সমস্ত হযরাতে কেরামকে সামনে রেখে আজকের এই নুরানি ইরফানি মাহফিলকে কবুল আর মঞ্জুর করে নাও, ইয়া আল্লাহ। আল্লাহ, দয়া আর মায়া করে এই মাহফিলের সওয়াব আকায়ে দো আলম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের দরবারে পাকে বখশিশ করে দাও। ইয়া আল্লাহ, পেয়ারা নবীর ওয়ালিদাইনে করিমাইন, আজওয়াজে রাসূল, আওলাদে রাসূল, আসহাবে রাসূল, আহবাবে রাসূল, আল্লাহ, খাস করে সমস্ত সাহাবায়ে কেরাম, খুলাফায়ে রাশিদিন, সাইয়েদনা সিদ্দিক আকবর, ফারুক আজম, উসমান জুন্নুরাইন, মাওলায়ে কায়নাত মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু সহ, ইয়া আল্লাহ, খাতুনে জান্নাত ফাতেমাতুজ জাহরা, ইমামাইনে করিমাইন, ইমামে হাসান, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আজমাইন সহ জান্নাতুল মুআল্লা শরীফ, জান্নাতুল বাকি শরীফ, ইয়া আল্লাহ, বদরে, উহুদে, খন্দকে, তাবুকে, কারবালায়ে মুআল্লার মুকাদ্দাস সরজমিন সহ মশরিক ও মাগরিব, শিমাল ও জনুব, আল্লাহ, যেখানে যেখানে তোমার মকবুলিনরা আরাম করছেন, প্রত্যেকের রুহে পাক বখশিশ করে দাও। খাস গরি আল্লাহ, ইমামানাল আজম ইমাম আবু হানিফা, ইমাম শাফি, ইমাম মালিক, ইমাম আহমদ ইবনে হাম্বলের দরবারে বখশিশ করে দাও। হুজুর মাহবুব সুবহানি, কুতবে রব্বানি, গাউস হামাদানি, পীরে লাসানি, সৈয়দনা আব্দুল কাদের জিলানী, গাউসুল আজম লাসানি রাদিয়াল্লাহু তাআলার দরবারে পাকে বখশিশ করে দাও। আল্লাহ, খাস করে আল্লাহ, খাজায়ে খাজগান, খলিফায়ে শাহ জিলান খাজা আব্দুর রহমান চরবি রাদিয়াল্লাহু পাকে বখশিশ করে দাও। হুজুর খাজায়ে খাজগান, সুলতানে হিন্দুস্তান খাজা গরিব নওয়াজের দরবারে বখশিশ করে দাও। আল্লাহ, বানিয়ে জামিয়া মুর্শিদে করিম আল্লামা হাফিজ কারি সৈয়দ আহমদ শাস্ত্রী কোটি আল কাদেরী, মাওলানা মালজানা, বানিয়ে গাউসিয়া কমিটি বাংলাদেশ, বানিয়ে জশ্নে জুলুসে ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হুজুর আল্লামা হাফিজ কারি সৈয়দ মোহাম্মদ তৈয়ব শাহ রাদিয়াল্লাহু পাকে বখশিশ করে দাও। আল্লাহ, মাই সাহেবা রাদিয়াল্লাহু তাআলা আনহুমার রুহ পাক বখশিশ করে দাও। আল্লাহ, হুজুর কিবলার খানদানে পাকের মধ্যে মুরিদিন, মুতাআল্লিকিন, মুহিব্বিন, আল্লাহ, যখন থেকে আঞ্জুমান প্রতিষ্ঠা হয়েছে, ইয়া আল্লাহ, গাউসিয়া কমিটি প্রতিষ্ঠা লগ্ন থেকে আরম্ভ করে আজ পর্যন্ত খেদমত করতে করতে আল্লাহ, যারা দুনিয়ার থেকে চলে গেছেন, হুজুর কিবলার খুলাফায়ে কেরামের মধ্যে আল্লাহ, যারা দুনিয়ার থেকে গেছেন, বিশেষ করে এই এলাকার হযরতে শাহ সুফি আব্দুল গফুর রহমতুল্লাহ আলাইহির রুহে পাকে বখশিশ করে দিও আল্লাহ। ইয়া আল্লাহ, মেহেরবানি করে ডাক্তার হাশেম শাহ, ইয়া আল্লাহ, আলহাজ আব্দুশ শুকুর শাহ সহ আল্লাহ, আমাদের পীর ভাই বোনদের মধ্যে, মুরব্বীদের মধ্যে, অত্র এলাকা থেকে যারা আল্লাহ দুনিয়ার থেকে রুখসত হয়ে গেছেন, প্রত্যেকের আরওয়াহে পাকে বখশিশ করে দাও। আমাদের মেহেরবান মা বাবা, এখানে বেরাদর আত্মীয় স্বজন, আল্লাহ, আমাদেরকে এতিম করে যারা দুনিয়ার থেকে চলে গেছেন, তাদের রুহে বখশিশ করে দাও। আল্লাহ, তাদের দরজাতকে বুলন্দ করে দাও। আল্লাহ, তাদের কবরকে জান্নাতের নিয়ামত দিয়ে পরিপূর্ণ করে দাও। আল্লাহ, যে সমস্ত মুরব্বীরা বেঁচে আছেন, তাদের হায়াতের মধ্যে বরকত দান করো। আল্লাহ, যত নওজোয়ান ভাইরা, আল্লাহ, আঞ্জুমানের খেদমত করছেন, গাউসিয়া কমিটির খেদমত করে যাচ্ছেন, দাওয়াতে খায়রের খেদমত করছেন, আল্লাহ, মেহেরবানি করে, ইয়া আল্লাহ, সকলের হায়াতের মধ্যে, রুজি রোজগারের মধ্যে, আল্লাহ, সেহত আফিয়তের মধ্যে, ইজ্জত সম্মানের মধ্যে অফুরন্ত বরকত নসিব করো আল্লাহ। রব্বানা করিম, দয়ার মায়া করে আল্লাহ, যতদিন আমাদেরকে বাঁচাও আল্লাহ, ইজ্জতের সম্মানের জীবন দাও আল্লাহ। আল্লাহ, সুস্থতার সাথে জীবন ধারণ করার তৌফিক দান করো। জটিল কঠিন যত রোগ শোক, আল্লাহ, আমাদেরকে শেফা দান করো আল্লাহ। আল্লাহ, আমাদের নেক নিয়ত সম্পর্কে তুমি জানো, তোমার গাইবী খাজানার থেকে আল্লাহ, আমাদের সেই নিয়তগুলো পূরণ করতে পারার মতো তৌফিক দান করো আল্লাহ। ও মালিক, আল্লাহ, সেই পথে যেন চলতে পারি, যেই পথে চললে তুমি রাজি হবে, তোমার রসুল রাজি। আল্লাহ, যেই পথে চললে আমাদের হযরাতে কেরাম রাজি হবেন, আল্লাহ, মেহেরবানি করে আমাদের নওজোয়ান ভাইদেরকে আশেকে রসুল বানিয়ে দাও আল্লাহ। আল্লাহ, তাদের অন্তরকে, ইয়া আল্লাহ, তোমার প্রেম, তোমার নবীর প্রেম দিয়ে, হযরাতে কেরাম, আউলিয়ায়ে কেরামের প্রেম মহব্বত দিয়ে, খাস করে সৈয়দনা ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু সহ সমস্ত আহলে বাইতে রসুলের প্রেম মহব্বত দিয়ে সিনাকে মুনাব্বর করে দাও ইয়া আল্লাহ। আল্লাহ, তোমার দরবারে ফরিয়াদ, ইয়া আল্লাহ, যত আমাদের হাজত আছে, তোমার অফুরন্ত ভান্ডার থেকে আমাদের হাজত পূরণ করে দাও। আল্লাহ, মেহেরবানি করে আমাদের মুশকিলাত আসান করে দাও। আল্লাহ, আমাদের বালিয়াত দফা করে দাও। আল্লাহ, আমাদের অভাব অনটন দূর করে দাও। আল্লাহ, আমাদের যত বিমার শেফা করে দাও। আল্লাহ, প্রত্যেকের রুজি রোজগারের মধ্যে অফুরন্ত বরকত দাও, ব্যবসায় বাণিজ্যের মধ্যে অফুরন্ত বরকত দাও। আল্লাহ, প্রবাসী ভাইদের প্রবাস জীবনকে আল্লাহ সম্পূর্ণভাবে নিরাপদ রাখো ইয়া আল্লাহ। আল্লাহ, তাদের রুজি রোজগারের মধ্যে ইয়া আল্লাহ, দয়ার মায়া করে কোটি কোটি গুণে বরকত দান করো আল্লাহ। আল্লাহ, সামনে আল্লাহ মাহে রবিউল আউয়াল শরীফ আসছে। আল্লাহ, সুন্দর পরিবেশে যেন আমরা জশ্নে জুলুস পালন করতে পারি, সেই তৌফিক দান করো ইয়া আল্লাহ। আল্লাহ, মুর্শিদে করিমের ইয়া আল্লাহ, ওই দরবারে পাক থেকে আল্লাহ, আমাদের বাংলাদেশের সফরকে তুমি কবুল করে নিও। আল্লাহ, আমাদের কর্মদোষে, আমাদের গুনার কারণে আল্লাহ, যত বিপর্যয় চলছে, আল্লাহ, আজ ফিলিস্তিনের জমিন লালে লাল হয়ে আছে। আল্লাহ, বিভিন্ন, ইয়া আল্লাহ, আল্লাহ, শত্রুদের জমিনে মুসলমানদের রক্তে রঞ্জিত হয়ে আছে, ইয়া আল্লাহ। আল্লাহ, যেখানে তাকাই সেখানে মুসলমানদের মধ্যে, আল্লাহ, শুধু দুশমনদের হাতে নয়, ইয়া আল্লাহ, আমাদের পরস্পরের মধ্যে যেইভাবে বিবাদ, ইয়া আল্লাহ, মুসলমানদেরকে তুমি ইত্তেহাদ ও ইত্তেফাক নসিব করো, ইয়া আল্লাহ। আল্লাহ, মুসলমানদের মধ্যে ঈমানি উখুওয়াত দান করো আল্লাহ। আল্লাহ, মুসলমানদের মধ্যে ইসলামী উখুওয়াত, ভ্রাতৃত্ব দান করো আল্লাহ। সবাইকে আশেকে রসুল বানিয়ে দাও আল্লাহ, সবাইকে নবীর প্রেমিক বানিয়ে দাও। নওজোয়ানদেরকে মা বাবার খেদমত করার তৌফিক দাও আল্লাহ। আমাদের নওজোয়ান সন্তান সন্ততিদেরকে নামাজি বানিয়ে দাও আল্লাহ, দ্বীনদার বানিয়ে দাও, পরহেজগার বানিয়ে দাও। তোমার বন্দেগি, তোমার নবীর গোলামি করার তৌফিক দান করো আল্লাহ। ইয়া আল্লাহ, আমাদের অজানা কত, ইয়া আল্লাহ, আমাদের আবেদন নিবেদন আছে। মালিক রে, কেউ তো জানে না, কিন্তু তুমি তো সবকিছু জানো। اللهم إنك تعلم ما نخفي وما نعلن، فاقض حاجاتنا واكف مهماتنا وارفع درجاتنا وحلل مشكلاتنا وأجب دعواتنا يا مجيب السائلين. یا الٰہی، اپنی ذاتِ کبریا کے واسطے کھول دے دروازۂ رحمت، گدا کے واسطے۔ مشکلیں آسان فرما مولا، رنج غم سب دور کر۔ صاحبِ جود و سخا، شیرِ خدا کے واسطے۔ نورِ چشمِ فاطمہ یعنی حسین ابن علی، سید الشہداء شہیدِ کربلا کے واسطے، رحمت للعالمین، ختمِ رسل، جانِ جہاں، احمد و حامد، محمد مصطفیٰ کے واسطے۔ وصلى الله وسلم على النبي الأمين وعلى آله وأصحابه أجمعين. اللهم اجعل آخر كلامنا عند الموت شهادة أن لا إله إلا الله محمد رسول الله.